އުއްމީދު ކުރީ އެ ހުރިހާ މަޝްރޫޢުތަކެއް ހަމަ ކުރިއަށް ދާނެ ކަމަށް. އެހެންނަމަވެސް ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެން ދިޔައީ އަޅުގަނޑުމެން ދާއިރާ ރައްޔިތުން ކައިރީގަ އެ ވާހަކަ ވަރަށް ރަނގަޅަށް ކިޔާދެމުން. އެހެންވެ މިއަދު މި ފުރުސަތު އަޅުގަނޑު މި ހޯދާލީ ނިންމާލަމުން ވެސް އަޅުގަނޑު ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް މިކަން ސާފުކޮށްލަދޭން ވެގެން. އިރާދަ ކުރެއްވިއްޔާ ތިޔަ ރައްޔިތުން ތިޔަ ކުރާ އުއްމީދުތައް ހާސިލު ވާނެ. މިހާރު މި ހުށައެޅިގެން މި ދަނިއްޔޭ އަދި އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވެ ހުށައެޅޭ ފުރަތަމަ ބަޖެޓް. މީގެ ކުރީގަ އެމްޑީޕީ ސަރުކާރުން ބަޖެޓް ހުށައެޅިއިރު އަޅުގަނޑުމެން ދާއިރާގެ ރަށްރަށުގަ ބަޖެޓް ކޮށްފަ ހުރި ކަންކަން ހުރީ ވަރަށް ތަފާތު ގޮތަކަށޭ ކޮށްފަ. ހާއްސަކޮށް ދާއިރާގެ އެންމެ ބޮޑު ރަށް ކެލާ ކަހަލަ ރަށްރަށުގަ 18 19 ވަރަކަށް މަގު ހަދަން މަޝްރޫޢު ރާވާފަ އޮތްއިރުގަ މަޝްރޫޢުގެ ބަޖެޓުކޮށްފަ އޮތީ މިލިއަނެއްހާ ރުފިޔާ ވެސް ނެތް. ހަމަ އެގޮތަށް ފިއްލަދޫ ވެސް ހުރީ ހަމަ އެގޮތަށް. ދާއިރާގެ ދެން ހުރި ވަށަފަރުގަ ވެސް ހަމަ ހުރީ އެގޮތަށް. ހާއްސަކޮށް ސްކޫލް އިމާރާތް ކަހަލަ މުހިއްމު އިދާރާތަކުން މަސައްކަތް ވެސް ހުރީ އެގޮތަށް ކުރެވިފަ. ޒުވާނުން އެންމެ ބޮޑަށް ބޭނުންވަނީ ޒުވާނުން މަރުކަޒުތަކުގެ ކުޅިވަރުތަކާ ކަންކަން ކުރެވޭ. އެކަންކަން ވެސް ހުރީ އެގޮތަށް. އެހެންވީމަ ބަޖެޓެއް އޭރުގަ ނެތް އެކަން އެގޮތަށް ކުރެވިފަކޭ. އެބޭފުޅުން ސަރުކާރު ދޫކޮށްލާފަ ދިޔައިރުގަ ދިޔައީ އެނބުރި އައިސް ދިވެހި ރައްޔިތުންނަށް ހިދުމަތްކޮށްދިނުމުގަ ވަރަށް މާތް ނިޔަތެއްކަމުގަ ވާހަކަ ދައްކަމުން ގެންދާ އެބޭފުޅުން ކަންކުރެފަ އޮތީ އެހެނެއް ނޫން. އެބޭފުޅުން ދިޔައީ ދަމުން ވެސް ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލާފަ ދެވެން ހުރި ހުރިހާ އަނިޔާ ދީފަ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުރިއަށް އޮތް ތަނުގަ އަޅުމެން ދާއިރާގަ ހުރިހާ ރަށެއްގަސް ހާއްސަކޮށް މުޅި ދިވެހި ރާއްޖޭގަވެސް މިއަދު މި ހުށައެޅޭ ބަޖެޓާ އެކުގަ ރަނގަޅު އުޖާލާ، ރަނގަޅު މުސްތަގުބަލެއް ދިވެހި ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމަށް މި އަޅުގަނޑުގެ ދުޢާ. ރައީސް އެހެން އަޅުގަނޑަށް ހަމަ ދެއްވި ފުރުސަތަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެ ވާހަކަ ފާހަގަކޮށްލަން އަޅުގަނޑު ބޭނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޔާޒު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު ވާހަކަ މެންދުރު މެދުކަނޑާލި ހިސާބުން ފަށާނަން. އަޅުގަނޑު އޭރުގަ ވާހަކަ ދައްކަމުން ދިޔައިރު، ދިޔައީ ތިމަރަފުށީ އެއާޕޯޓަކީ މިހާތަނަށް އެއާ އެމްބިއުލެންސް އެންމެ ގިނައިން ޖައްސަމުންދާ އެއާޕޯޓެއް. އެހެންކަމުން އެތަނުގަ ވަރަށް ގިނަ ނުރައްކާތެރި ކަންތަކާވެސް ދިމާވެފަ އެބަހުރި. ބަލިމީހުން ގެނެސް، ބަލިމީހުންނަށް ފަރުވާ ނުދެވިގެން، އަދި އޭގެ ޒިންމާ ސިއްހީ މަރުކަޒުގެ ބޭފުޅުން ނަގަންޖެހޭ ހިސާބަށް ގޮސްފަ އެބަހުރި. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރަނީ ތިމަރަފުށީގަ ވެސް އިންޓެންސިވް ކެއާ ޔުނިޓެއް ހުންނަ ފެންވަރުގެ ހޮސްޕިޓަލެއް އެބަޖެހޭ ތަރައްގީވާން. އެއީ އެފަދަ އެއާޕޯޓެއް އޮންނާތީވެ އެކަހަލަ ކަމަކަށް ފުރުސަތު އޮތުމަކީ ގަބޫލުކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަމަ އެއާއެކު ތިމަރަފުށްޓަކީ ދިވެހިރާއްޖޭގަ ހުރިހާ ރައްޔިތުން ގަބޫލުކުރާނެ ފަދައިން ފުޓުބޯޅައިގެ ވަރަށް ވަރުގަދަ ފަހްލަވާނުން އުފެދިފައިވާ ރަށެއް. އަދި މިހާރުވެސް ފުޓުބޯޅަ މުބާރާތްތަކުގަ ތިމަރަފުށީގެ ޒުވާން ކުދިން މިގެންދަނީ ރަށްރަށަށް ހަމަ ގަނެގެން ގެންދަމުން. އެހެންކަމުން ތިމަރަފުށްޓަކީ ވެސް ފުޓުބޯޅައިގެ ގޮތުގަ ދަނޑުތައް ހެދިފަ ހުންނަ ތަނަކަށް ވާން އެބަ ޖެހޭ. މިއަދާ ހަމައަށް ދާއިރު އަޅުގަނޑުމެންގެ މި ރަށަކީ މިފަދަ ފުރުސަތުތަކެއް ނެތް ރަށެއް ކަމުގަ ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މަގުހެދުމުގެ މަސައްކަތް. ވޭތުވެދިޔަ ސަރުކާރުން 5 އަހަރު ވެގެން ދިޔައިރު މަގު އޮތީ ހަމަ އަދިވެސް މުސްކުޅިންނަށް ހިނގާބިނގާ ނޫޅެވޭ ގޮތަށް. އެހެންނަމަވެސް މިއަދު މި ސަރުކާރު ފެށިގެން ކޮންމެ ސަރުކާރު މަގުތައް މީހުންނަށް ހިނގާބިނގާ އުޅޭ ގޮތަށް ހަދަމުން އެބަދޭ. އުއްމީދު ކުރަނީ ވޭތުވެދިޔަ ސަރުކާރުން އެ ހުރިހާ ފައިސާ ވަނީ އެ ކުންފުންޏާ ހަވާލުކުރެވިފަ، އަނބުރާ އެ ފައިސާ ހޯދާގެން ނަމަވެސް، އަޅުގަނޑުމެންގެ ތިމަރަފުށީ މަގުތައް ތާރުއެޅުމުގެ މަސައްކަތް ކުރެވިދާނެ ގޮތެއް ހަދާދިނުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އާދެ، ދެން އޮތީ އަޅުގަނޑު ދާއިރާގަ ހިމެނޭ ވޭމަންޑު. ވޭމަންޑުއަކީ 1400 ވަރަކަށް ރައްޔިތުން ދިރިއުޅެމުންދާ ރަށެއް. ވޭމަންޑުއަކީ މުޅި ތއ އަތޮޅަށް ބަލާލާއިރު، އެންމެ ގިނަ ރައްޔިތަކު ދިރިއުޅެމުންދާ ރަށް. ގާތްގަނޑަކަށް ރަށުން ބޭރުގަ އުޅެނީ އާބާދީގެ 80 ވަރަކަށް މީހުން. އެހެންކަމުން އެންމެ ގިނަ ބަޔަކު ދިރިއުޅެމުންދާ ރަށަކީ ވޭމަންޑު. އެއީ އަދި ވެރިކަން ކުރާ ރަށްވެސް މެ. ރާއްޖޭގަ 20 އަތޮޅު އޮންނައިރު، 20 އަތޮޅު، އަތޮޅުވެރިކަން ކުރާ ރަށްރަށަށް ބަލާލާއިރު، ނޫނީ މި ކެޕިޓަލް އައިލެންޑްތަކަށް ބަލާލާއިރު، އެންމެ ދަށު ދަރަޖާގައި އޮތް ރަށެއްކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ވޭމަންޑު. މިއީ ވޭތުވެދިޔަ ހުރިހާ ސަރުކާރުތަކުން ވެސް އަޅުގަނޑުމެން މި ތއ އަތޮޅަށް އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި ސަރަހައްދަށް އަޅާނުލެވޭ ކަމަށް ފާހަގަކުރަން. މި ހަމަ ހިތާމައާއެކު ފާހަގަކުރާ ކަމެއް. އެހެންވީމަ ވޭމަންޑޫގެ މަގުތައް އަޅުގަނޑު އެންމެ އިސްކަމެއް ދޭން ބޭނުންވަނީ މި ސަރުކާރުން މި ފުރަތަމަ އަޅުގަނޑު މި ހުށަހަޅާ ބަޖެޓް ތެރެއިން ވޭމަންޑޫގެ މަގުތައް ހެދޭނެ އިންތިޒާމެއް ގާއިމްކޮށްދެއްވުން. އަދި އެއަށްފަހު ވޭމަންޑޫ ބިން ހިއްކުން. އަދި ވޭތުވެދިޔަ ހުރިހާ ސަރުކާރުތަކުން ވެސް ވޭމަންޑޫގެ ކޯސްވޭގެ ވާހަކަ ދައްކަމުންދިޔަ، ބަޖެޓުގަ ހިމަނަމުންދިޔަ، އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އެއްވެސް ކަމެއް ކުރެވިފަކަ ނެތްކަން ފާހަގަކުރަން. އެހެންކަމުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މިފަހަރު އަޅުގަނޑުމެންނަށް މި ދާއިރާއަށް މި މަސައްކަތްތައް ކުރިއަށް ގެންގޮސް ނިންމާލަދެއްވުން. އަދި ހަމައެއާއެކު ވޭތުވެދިޔަ ސަރުކާރުން ސީއެސްއާރްގެ ދަށުން ފެނަކައާ ހަވާލުކޮށްގެން ވޭމަންޑޫގެ ފުޓުބޯޅަ ދަނޑު ވަނީ މުޅިން ހަލާކުކޮށްލައިފަ. ބޮޑެތި 10 ފޫޓު، 20 ފޫޓުގެ ވަޅުގަނޑުތައް ކޮނެ މަދިރި ފަންޏަށް ދޫކޮށްލައިފަ ވަނީ. އެހެންކަމުން އެކަން އެގޮތަށް ހިނގާފަ ވާތީވެ، ވޭމަންޑޫގެ ޒުވާނުން ވޭތުވެ މިދިޔަ 5 އަހަރު މިދަނީ ބޮޑު ފުޓުބޯޅަ މުބާރާތަކަށް ބައިވެރިނުވެ. އެ ޒުވާން ކުދިން ފުޓުބޯޅަ ޕްރެކްޓިސް ކޮށްލާނެ ދަނޑެއް ނެތިގެން، ކުޅެލާނެ ތަންކޮޅެއް ނެތިގެން. އެހެންކަމުން މި ސަރުކާރުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބަޖެޓް ތެރެއިން ވެސް ވޭމަންޑޫއަށް މިފަދަ ކަމެއް ފަހިކޮށްދިނުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. އަދި ޚާއްޞަކޮށް އަޅުގަނޑު ވާހަކަ ނިންމާލަން ދާއިރު އަޅުގަނޑު ދަންނަވާލާ ހިތް އޮތީ، ގާ އަތޮޅަކީ ޖިއޮގްރަފިކަލީ ގޮތުން އެންމެ ބޮޑު އަތޮޅެއް އަޅުގަނޑު އިޝާރާތް ކޮށްލާފައިން. ގާ އަތޮޅު މި ހިސާބަށް ދިޔައިރު އަޅުގަނޑުމެންނަށް މިއޮންނަނީ މި ސަރުކާރުތަކުން، ވޭތުވެ މިދިޔަ ހުރިހާ ސަރުކާރުތަކުން ވެސް ވަރަށް ބޮޑަށް އިހުމާލުވެފަ. އެކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އެހެން މި ދެންނެވީ، ރާއްޖޭގެ އެތަން މިތަނަށް އާރްޓީއެލް ތައާރަފްވެގެން މިދަނީ. އަޅުގަނޑުމެން މި އަތޮޅަކީ އެންމެ ބޮޑު އަތޮޅު، އެންމެ ބިޔަ އަތޮޅު. އެކަމަކު، އަޅުގަނޑުމެން އަތޮޅަކަށް މި އާރްޓީއެލް ވެސް އަދިވެސް އަންނަ ގޮތެއް މެދުވެރިވެފައެއް ނެތް. މީ ހިތާމަ ހުރި ކަމެއް. އަޅުގަނޑުމެން މި ދެންނެވި ވޭމަންޑު ވެރިކަން ކުރާ ރަށް، ހޮސްޕިޓަލް ހުންނަ ރަށް، ބޭންކް ހުންނަ ރަށް، މިރަށަށް އަތޮޅުގެ ހުރިހާ ރައްޔިތުން ދަތުރުކުރަން އެބަޖެހޭ ކޮންމެ ދުވަހަކު ގާތްގަނޑަކަށް 200އެއްހާ ރައްޔިތުން ވޭމަންޑުއަށް އަރާ. އަދި ހޮސްޕިޓަލަށް ބޭސްފަރުވާއަށް ދާ މީހުން ވަރަށް ގިނަގުނަ. އަޅުގަނޑުމެންނަށް މިހުންނަނީ އާދައިގެ ފެރީ، ދޯނި ފެރީގަ ދާ މީހާ ވޭމަންޑުއަށް ގޮސް އެމީހާގެ ޓެސްޓުތައް ހަދާ ނަތީޖާ ލިބޭއިރު ފެރީ އޮންނަނީ ފުރާފަ. އެހެންވީމަ ވޭމަންޑޫގަ އެމީހާ މަޑުކުރަން އެބަޖެހޭ. މިފަދަ ހާލަތެއްގަ މި ދަތުރުފަތުރު ނިޒާމުވެސް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ބިޔަ ބޮޑު އަތޮޅަށް ފެރީގެ ނިޒާމް ވަރަށް އަވަހަށް ގާއިމްކުރެވެން އެބަޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ މިހާރު މި ސަރުކާރުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް މިހާރު ކުރެވެމުން އެބަ ދޭ. ދާއިރު އަޅުގަނޑުމެންގެ ތާ އަތޮޅު މި ކަންކަމުގެ ތެރޭގަ ހިމެނުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މި ފުރުސަތުގަ ފާހަގަކޮށް ތިބޭފުޅުން ކިބައިން ނުހަނު އަދަބުވެރިކަމާއެކު އެދޭ ކަމެއް. އަޅުގަނޑުމެންގެ އަތޮޅު އެއްގޮތަކަށް ވެސް ހަމަ ދޫ ނުކޮށްލައްވާ ތާ އަތޮޅު ހިމަނަވާ ދެއްވުން ކަންކަމުގެ ތެރޭގަ. އަދި އަޅުގަނޑަކީ ތިމަރަފުށި ދާއިރާއަށް ނިސްބަތްވާ މީހެއް ކަމުގަ ވީނަމަވެސް އަޅުގަނޑު މުޅި އަތޮޅަށް ނިސްބަތްކޮށް މި ވާހަކަ މި ދަންނަވާލީ. އަޅުގަނޑުގެ ހަތަރު މެމްބަރުންނަކީ ވެސް ޕީއެންސީއަށް ނިސްބަތްވާ ހަތަރު މެމްބަރުން. އަދި މިހާތަނަށް މި މަޖިލީހުގަ ތާ އަތޮޅުގެ ހުރިހާ ގޮނޑިތަކެއް ކާމިޔާބުކުރި ފުރަތަމަ ދައުރުވެސް މި. އެހެންވީމަ މި ފަހަރު އަޅުގަނޑުމެންގެ އަތޮޅަށް ކަމެއް ނުވެއްޖިއްޔާމު އަޅުގަނޑު ދެން ނުބުނާނަން ކުރިއަށް ތަނުގަ އަޅުގަނޑުމެން އަތޮޅަށް ކަމެއް ވެގެން ދާނެ ކަމަކަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑުމެން ހަތަރު މެމްބަރުންގެ ހައްގުގަ ވެސް އަޅުގަނޑުގެ މި ސަރުކާރުން އަޅުގަނޑު އަތޮޅަށް ވަރަށް ބޮޑެތި ކަންތައްތަކެއް ކޮށްދެއްވުން. އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ، އަޅުގަނޑު މި ބަޖެޓަށް ހަމަ ފުރިހަމަ ތާއީދުކުރާ ވާހަކަ ދަންނަވަމުން، އަޅުގަނޑުގެ އުއްމީދަކީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ތަޢާލާ ބަރަކާތްލެއްވުން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ތިބޭނީ އެމަނިކުފާނާ އެކު، އެމަނިކުފާނު ކުރާ މިފަދަ އަގުހުރި މަސައްކަތްތަކުގަ ހަމަ އެ ބޭފުޅާގެ ހިމާޔަތުގަ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން އިމްރާން ލަތީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. 2025 އަހަރުގެ ބަޖެޓަށް ވާހަކަ ދައްކާލާއިރު، ހެންވޭރު ދެކުނު ދާއިރާގެ ތަމްސީލް ކުރާ މަޖިލިސް މެމްބަރެއް އަޅުގަނޑަކީ. އަޅުގަނޑު ވާހަކަ ދައްކަން ބޭނުންވަނީ އަޅުގަނޑުގެ ދާއިރާއަށް އަދި މާލޭގެ ދާއިރާތައް އަދި ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަށް އެންމެ ފައިދާވާނެ ގޮތަށް މި ބަޖެޓުގެ ކުރު ހުލާސާއެއް އަޅުގަނޑަށް ފާހަގަވެފަ ހުރި ދިމަދިމާލުން ފާހަގަކޮށްލަން. މިހާރު ދިވެހިރާއްޖޭގެ މާލެ ސަރަހައްދުގަ ދިރިއުޅެމުންދާ ރައްޔިތުންގެ އެންމެ ބޮޑު ހާސްކަމެއް މި ބަޖެޓަށް ބަލާލާއިރު މިއޮތީ ހައުސިންގެ ކަންތައްތަކާ މި ދޭތެރޭ. ދެން އެގޮތުން އަދި ހާއްސަކޮށް މިހާރު މި ވާހަކަ ދެކެވެމުން ދަނީ 4000 ފްލެޓެއްގެ ވާހަކަ. 12,000 މީހުން އެލިޖިބަލް ވެފަ، މި ލިބެނީ 4000 މީހުންނަށް ފްލެޓު ކޮންމެ ގޮތެއް ވިޔަސް. ކިތަންމެ އިންސާފެއްކޮށް މިކަން މި ކުރިކަމުގަ ވިޔަސް، މި ދެވެނީ 4000 މީހުންނަށް ފްލެޓު. ބާކީ 8000 މީހުން މިވަނީ މަގުމަތި. މިކަންތައްތަކަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ލަފާ ދެއްވީ. އަދި ބަޖެޓު ފާސްކުރެވިގެން ދިޔައިރު، ބަޖެޓުގެ ބޮޑު ބައެއް ތިންބައިކޮށްފަ ދެބަޔަށް، މި ތިންބައިކޮށްފަ އެއްބަޔަށްވުރެން ބޮޑު ބައެއް މިއޮތީ ގެދޮރުވެރިކަމާ، ހައުސިން ފައިނޭންސާ މިކަންތައްތަކަށް ދީލާލާފަ. މީގެ ތެރެއިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާނެ ވަށާޖެހޭ ހައުސިން ސްކީމެއްގެ ތެރެއިން މި މުޅި ދިވެހި ރައްޔިތުން ހިމެނޭ ގޮތަށް އެއްވެސް ރައްޔިތަކު ބާކީ ނުކޮށް، ހުރިހާ އެންމެންނަށް މި މަގު ތަނަވަސްވެގެން ގޮސް، ހައުސިންގެ އެއްވެސް ޕްރޮޖެކްޓެއްގަ، އެއީ ގެދޮރުވެރިކަމުގެ ކޮންމެސް ބޯހިޔާވަހިކަމުގެ ސްކީމެއް މި 5 އަހަރު ނިމިގެން ދާއިރު، އާންމު ދިވެހި މިކަމަށް ބޭނުންޖެހި ކޮންމެ މީހަކަށް މި މަގު ފަހިވެގެން ދާނެ ގޮތަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުންދާނެ. ބާކީއެއް ނުވާނެ، އިސްތިސްނާއެއް ނުވާނެ އެއްވެސް ފަރާތެއް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އާސަންދަ އެންސްޕާ ރިފޯމް ކުރާ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން ދާއިރު، ސިޔާސީ ޕޯޑިއަމްތަކުގަ ދެކެވެމުންދާ ވާހަކަ އަޅުގަނޑުމެންގެ އާންމު ރައްޔިތުން އެބަޖެހޭ ވަރަށް ބޮޑަށް ކަނުލާ އަޑުއަހާ، އެއާ ދޭތެރޭ ވިސްނާ، އެ ދިރާސާ ކުރަން. ސިޔާސީ ޕޯޑިއަމެއްގަ ވާހަކަ ދައްކާ ފަރާތްތަކުން ވާހަކަ ދައްކާނީ އެ ފަރާތެއްގެ ސިޔާސީ މަންފާ ހާސިލް ކުރަން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ކުރަމުން އަންނަ ކަމަކީ، އާސަންދައިން އެންސްޕާއެއް ނުކަނޑާނެ. ވަރަށް ސާފުކޮށް އަޅުގަނޑު މި ދަންނަވަނީ، އާސަންދައިން އެންސްޕާއެއް ނުކަނޑާނެ. މިހާރު 65 އަހަރު ވެގެން އެލަވަންސް ލިބެމުންދާ އެއްވެސް ފަރާތަކަށް 5000 ރުފިޔާއެއް ނުކަނޑާނެ. އިންޝާﷲ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުންދަނީ މި ރިފޯމް އަޅުގަނޑުމެންނަށް ގެންނަން. މީ ދުނިޔޭގެ މާލީ އިދާރާތަކުން، އައިއެމްއެފްއާ ވޯލްޑް ބެންކުން ދިވެހިރާއްޖެއަށް އެތައް ޒަމާނެއް ވަންދެން ކުރަން ބުނަމުން ބުނަމުން އާދޭސް ކުރަމުން އަޅުގަނޑުމެން ކާރީގަ ކުރަން މި އިލްތިމާސް ކުރަމުން އާ ކަންތައްތައް މިއަދު އަޅުގަނޑުމެން ކުރަން މިއުޅެނީ. މިކަމެއް ފަސޭހައެއް ނުވާނެ. މީގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން މިބުނަނީ އަދިވެސް އެއްފަހަރު އާސަންދަ އެންސްޕާއެއް ނުކަނޑާނެ. އަޅުގަނޑުމެން މިއުޅެނީ މިކަންތައްތައް ރިފޯމް ކުރަން. މިއަންނަ އަހަރުގެ އޭޕްރީލްގެ ފަހުގެ ތާރީހެއްގަ، އަދި ސީދާ ތާރީހެއް ކަނޑައެއްވެސް ނޭޅޭ، އޭޕްރީލްގެ ފަހުގެ ތާރީހެއްގެ ފަހުން 60 އަހަރު ވެގެން ދާ ފަރާތްތަކަށް އެންހޭންސްމަންޓުގެ ދަށުން މި ބަދަލުވެގެން އަންނަ އުސޫލުތަކުގެ ތެރެއިން އެންމެ މުއްސަނދި މަހުޖަނު މީހާ މީގެ ބައެއް ކަންތައްތައް އިސްތިސްނާ ވެދާނެ. ރިސޯޓް އޯނަރެއް 65 އަހަރު ވެފަ ހުންނައިރު، މަޖިލިސް މެމްބަރެއް 65 އަހަރު ވެފަ ހުންނައިރު، އަދި އެނޫންވެސް ގޮތަކަށް މާލީ ގޮތުން ވަރަށް ފުދުންތެރި، ވަރަށް ތަނަވަސް ފަރާތްތަކަކުން މި 65 އަހަރު ވެގެން ލިބޭ އެލަވަންސް ނުލިބިގެން އުޅުނީމަ އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ، އެއީ އިހުލާސްތެރިކަމާއެކު ދައްކާ ވާހަކައެއް ކަމަކަށް. ސަރުކާރުން ދޭ އެހީއެއް، ޕެންޝަން ސްކީމެއްގެ ތެރެއިން ދޭ އެހީއެއް ލިބެންޖެހޭނެ އޭގެ އެންމެ ހައްގުވެރި ފަރާތަށް. ހަމަ އެގޮތަށް އެންސްޕާ އާސަންދައިން ބޭސްފަރުވާ ކުރަމުންދާ ފަރާތްތަކަށް އަޅުގަނޑުމެން މިއުޅެނީ ހައްގުވާ ފަރާތްތަކަށް އެއްޗެއް ކަނޑާކަށް ނޫން. އަޅުގަނޑުމެންގެ ސަރުކާރަކުންނެއް އަދި މި 75 މެމްބަރުން އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި އެއްވެސް މެމްބަރެއް ހައްގުވާ އެއްވެސް ފަރާތަކަށް ލިބޭ އެންސްޕާ އާސަންދަ ކަނޑާކަށް ވޯޓެއް ނުދޭނެ. ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހައްގުވެރިންނަށް އެ ހައްގު ލިބޭނެ، މި ދާއިމީކޮށް ލިބޭނެ މަގެއް ތަނަވަސްކުރަން. މިހާރު މި އޮންނަ ގޮތަކީ، މިހާރު މި އާސަންދަ އެންސްޕާޔަށް އަޅުގަނޑުމެން ބަޖެޓެއް ފާސްކުރަނީ. 2 މަސް ނުވެ، 3 މަސް ނުވެ، ބަޖެޓު މި އޮންނަނީ ހުސްވެފަ. އޭގެން އެއްވެސް މީހަކަށް އެއްވެސް ކަމެއް ވަނީކީ ނޫން. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެކަން އެގޮތަށް ކޮންޓިނިއު ވެގެން ދާކަށް. އަޅުގަނޑުމެން ބޭނުންވަނީ ވަށާޖެހޭ ސިސްޓަމެއްގެ ތެރެއިން ބޭނުން ޖެހިފަ، ހާޖަތް ޖެހިފަ ތިބި މީހުންނަށް އެ މަގު ހުއްޓުމެއް ނެތި، އެއްވެސް ވަރަކަށް ދަތިކަމެއް ނެތި، ހައްގުވެރިންނަށް އޭތި ލިބޭނެ ގޮތް މަގުފަހިކޮށްދޭން. މި ބަޖެޓުން އަޅުގަނޑުމެން އެކަމަށް ތަން ދޭ. އެ ރިފޯމް ކުރާނެ ގޮތާ، ކުރާނެ ހުރިހާ ގޮތެއް މީގަ މި ދަނީ ރޭވިގެން މި ބަޖެޓު ފާސްވެގެން އަޅުގަނޑު މި ދަނީ ބަލަމުން ދާއިރު. ދެން މި ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާއިރު، އަދި އޭގެ އިތުރުން އެބައި މިހާރު ސަބްސިޑީ ރިފޯމް މި ބަޖެޓުގެ ތެރެއިން. ދިވެހިރާއްޖޭގެ އާބާދީއަކީ 5 ލައްކަ ގާތްގަނޑަކަށް. 4 ލައްކައެއްހާ ދިވެހިން ރާއްޖޭގަ މި ދިރިއުޅެނީ. ބޮޑު އާބާދީއެއް ރާއްޖޭން ބޭރުގަ އެބައުޅޭ. ސަބްސިޑީގެ އެއްވެސް ބޭނުމެއް ނުކުރާ. އޭގެ އިތުރުން ދިވެހިރާއްޖެއަށް 1 މިލިއަން ޓޫރިސްޓުން ގާތްގަނޑަކަށް ކޮންމެ އަހަރަކު އެބަ ޒިޔާރަތްކުރޭ. މިހާރު މި އޮންނަ ގޮތުން ރިސޯޓަށްވެސް އެސްޓީއޯއިން ހަމަ އަޅުގަނޑުމެން އާންމު ދިވެހި ފަރުދަކަށް ލިބޭ ވަރުގެ ސަބްސިޑީއާ އެއްކޮށް ހަނޑޫ، ހަކުރު، ފުށް، ދެންވެސް އެނޫންވެސް ތެޔޮ، މި ހުރިހާ ކަމެއް މިދަނީ ދިވެހިންގެ، ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ ދިވެހިންގެ އާބާދީގެ ތިންގުނަ މަތިން ސަރުކާރުގެ ސަބްސިޑީ ބޭނުން ކުރެވެމުން. އެއީތޯ އަޅުގަނޑުމެން މި ބޭނުންވާ ގޮތަކީ؟ އަޅުގަނޑުމެން މި ބޭނުންވަނީ ސަބްސިޑީވެސް، ހަނޑޫ ހަކުރު ފުށްވެސް، އެނޫން އެއްޗެއްވެސް، ތެޔޮވެސް، ދިވެހިންނަށް އެ ބޭނުން ޖެހިފަ ތިބި ދިވެހިންނަށް ހައްގުވެރިންނަށް އެ ލިބޭނެގޮތް ހަދަން. ސިޔާސީ ޕޯޑިއަމްތަކުގަ ކަނޑާ ވާހަކަ ދައްކާ، ޗިސްވާ ވާހަކަ، ފިސްވާ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. ކުރީ ސަރުކާރުގެ ވާހަކައެއް އަޅުގަނޑުމެން އެއްގޮތަކަސް ދައްކާކަށް އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ބޭނުމެއް ނެތް. މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ސަރުކާރަށް އެއް އަހަރު ވެގެން ދަނީ. ގާތްގަނޑަކަށް. އަޅުގަނޑު ދަންނަވާނީ މާލީ ވަޒީރަކަށް ހުރި ބޭފުޅަކު އެބަ އޮތޭ މާލީ ގާނޫނާ ހިލާފަށް 2 ބިލިއަނަށްވުރެން ގިނަ ރުފިޔާ ހަރަދުކޮށްފަ ހަރަދުކުރި ގޮތެއް ނޭނގޭ. ދެން މިބޭފުޅުން ޕޯޑިއަމްތަކުގަ ޓެކްސްއަށް ފިލަން ޕިކަޕަކަށް އަރާގެން ދެކޮޅަށް ދުއްވާފަ، ސިޔާސީ ޕޯޑިއަމަށް ޒުވާނުން އަރުވާފަ، މަގުމަތީގަ ތިމަންނަމެން ބޭނުންވަނީ މާރާމާރީ ހިންގާ ވެރިކަން ވައްޓާލާށޭ ބުނީމަ އަޅުގަނޑުމެން އެއީ އިސްލާހީ އެޖެންޑާއެއްގެ ދަށުން މިމީހުން ކުރަމުންދާ ސިޔާސީ ހަރަކާތެއް ގޮތަކަށް ބަލައެއް ނުގަންނާނެ. މިއަދު ދިވެހިންނަކީ ހާއްސަކޮށް ޒުވާނުންނަކީ ވަރަށް ތަހުޒީބީ، ވިސްނުންތެރި، އެމީހުންގެ ސްމާޓްފޯނުން އެމީހުން ބޭނުންވާ ހުރިހާ މައުލޫމާތެއް ޑެއިލީކޮށް ނަގާ ވަގުތުން ވަގުތަށް އެމީހުން އަޕްޑޭޓް ވެފަ ތިބޭނެ. ސިޔާސީ ގޮތުން މީހަކު އަދި ދައްކާ ވާހަކައެއް ގަބޫލު ކުރާކަށް ނުޖެހޭނެ މިއަދަކު އެއްވެސް މީހަކު. މި ދިވެހިރާއްޖެއަކީ އެއަށްވުރެން ތަރައްގީވެފަ އޮތް ތަނެއް. އެހެންވީމަ ސިޔާސީ ބޭނުމަށް މާރާމާރީ ހިންގާ މަގުމަތިން މިފަދަ ކަންތައްތައް ކުރަން ގޮވާލީމަ އަޅުގަނޑުމެން ނުތިބޭނަން ބަލަހައްޓާނެ. އަޅުގަނޑު ހަމަ ހައިރާންވޭ އޭސީސީން އެއްވެސް މައްސަލައެއް ބެލިގެން ނުދާތީ. އަޅުގަނޑުމެން އެތަންތަން ރިފޯމް ކުރާން، ކުރެވެން ހުރި ހުރިހާ ގޮތަކުން އަޅުގަނޑުމެން މަސައްކަތް ކުރާން. އެހެން ނިދާފަކާ ނުތިބެވޭނެ. އެބޭފުޅުން ބަދަލުކޮށްގެން ވެސް އަޅުގަނޑުމެން ބަދަލު ކުރަން ޖެހުނު ގޮތަކަށް އަޅުގަނޑުމެން ގާނޫނުގެ ތެރެއިން ބަދަލު ކުރާން. ނިދާފަ ތިބެގެން މި ދައުލަތުގެ އަޅުގަނޑުމެންގެ އާންމު އާދައިގެ ދިވެހި ރައްޔިތުންގެ މުޅި ދައުލަތުގެ ހަޒާނާޔަށް، ދައުލަތުގެ ފައިސާޔަށް ހިޔާނަތްތެރިވެފަ ތިބި މީހުން ސިޔާސީ ވާހަކަ ދައްކަން ނިކުމެ އެމީހުން ސަލާމަތްވާން ބޭނުންކުރާ ހަމައެކަނި ގޮތަކީ ސިޔާސީ ޕޯޑިއަމް ކަމަށް ހެދީމަ ރައްޔިތުން އޭތި ބަލައެއް ނުގަންނާނެ. އެހެންވީމަ މި ބަޖެޓުގެ ތެރެއިން މިހިރި ކަންތައްތައް ދަމުންދާ މި ކުރިއަށް ދާނެކަން އަޅުގަނޑު ޔަގީން ކުރަން. އޭގެ އިތުރުން އަޅުގަނޑުގެ ދާއިރާ އަދި ހާއްސަ ގޮތެއްގަ މާލޭގެ ދާއިރާތަކުގެ ހުރިހާ މަޖިލިސް މެމްބަރުންގެ ފަރާތުން އަޅުގަނޑު ވަރަށް ބޮޑު ޝުކުރެއް އަދާކުރަން ބޭނުން. ޗައިނާ ސަރުކާރަށާ، ޗައިނާގެ ރައީސަށް އަދި ޗައިނާ ސަފީރަށް. އެއީ މިއަދު އަޅުގަނޑުމެން އުފާކުރަން 25 އަހަރަށްވުރެން ގިނަ ދުވަސް، 25 އަހަރަށްވުރެން ގިނަ ދުވަސް ވެފަވާ މާލޭގެ މަގުތައް ހެދުމުގެ މަސައްކަތް ޗައިނާ އެއިޑުގެ ދަށުން މިދަނީ. މި ބަޖެޓަށް އެއްވެސް ބުރަކަމެއް ނެތި ފެށިގެން މިހާރު މިދަނީ. ވިލިމާލެއާ މާލޭގެ މަގުތައް މިހާރު ނަރުދަމާޔާ އެއްކޮށް މާލޭގެ މަގުތައް ތަރައްގީކޮށް ހަމަ އެއްކޮށް ކޮށާ މަށާ އަލުން އާކޮށް ހެދުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. އެހެންވީމަ އެއީ މި ފަސް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ މާލޭގެ ރައްޔިތުންނަށް ވާނެ އެންމެ ބޮޑު އެއް ފަސޭހަ ހައުސިންގެ އިތުރުން. މިކަމުގެ ތެރެއިން އަޅުގަނޑު ޔަގީން ކުރަން މި ދިވެހި ދައުލަތުން ސަރުކާރުން ޕާކިންގެ މައްސަލަޔާ މާލޭގެ ރައްޔިތުންނަށް ދިމާވެފަވާ ބޯހިޔާވަހިކަމާ އާސަންދަ އެންސްޕާ މިފަދަ ހުރިހާ ދަތިތަކަކަށް މި ބަޖެޓުގެ ތެރެއިން ތަސައްލީއެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މީ ވަރަށް އުއްމީދީ ބަޖެޓެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، 2025 ވަނަ އަހަރަށް ލަފާކޮށް މި މަޖިލީހަށް ހުށަހަޅާފަ މިވާ ބަޖެޓަކީ 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. އާދެ، މި ބަޖެޓް އެކުލަވާލާފަ މިވަނީ 2023 ވަނަ އަހަރު ރިޔާސީ އިންތިހާބަށް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނު ރައްޔިތުންގެ އަރިހަށް ވަޑައިގެން، ރައްޔިތުންގެ އަރިހުން ކަންކަން އޮޅުންފިލުވާ، ރައްޔިތުންނަށް މިހިނދުން މިހިނދަށް ބޭނުންވާ ކަންކަން، އެ ކަންކަން ފަހިކޮށްދިނުމަށްޓަކާ އެކުލަވާލާފަ ބަޖެޓެއް. އާދެ، އިއްޒަތްތެރި ރައީސް، މިއީ މި ފަހުގެ ތާރީހުގަ ހުށަހެޅުނު އެންމެ ޑެފިސިޓް ކުޑަ ބަޖެޓް. އާދެ، މިއީ މިހާރު މިވަގުތަށް މި ރާއްޖެއަށް ދިމާވެފައިވާ އެންމެ ބޮޑު މައްސަލަތަކަށް ހައްލު ލިއްބާދޭނެ ބަޖެޓެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، މިއީ އުއްމީދީ ބަޖެޓެއް. އެގޮތުން މި ބަޖެޓުގަ ބޯހިޔާވަހިކަމަށް ދީފައިވާ އިސްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މިއީ ބޯހިޔާވަހިކަމުގެ ބަޖެޓެކޭ ވެސް ދެންނެވިދާނެ. 1.5 ބިލިއަން ރުފިޔާގެ ބޮޑު އަދަދެއް ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ މި ބަޖެޓުގަ އެކުލަވާލެވިފަ އެބައޮތް. އާދެ، މިގޮތުން މިއީ މިފަހުގެ ތާރީހުގަ ބޯހިޔާވަހިކަމަށް އެންމެ ބޮޑު އިސްކަމެއް ދީފަ އޮތް ބަޖެޓުކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މި މަޝްރޫއުތައް ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ހިންގޭނެ މަގު މި ބަޖެޓުން ފަހިކޮށްދީފައެވެ. އާދެ، އަޅުގަނޑު ދާއިރާގެ ތިން ރަށުގެ ރައްޔިތުންނަށްވެސް މި ބަޖެޓު ތެރެއިން މި ކަންކަމަށް މިވަގުތު މިހާރުން މިހާރަށްވެސް އެ ފުރުސަތު ހުޅުވިފަ އޮތްކަން އަޅުގަނޑު ފާހަގަކުރަން. މީގެ އިތުރުން، ސިއްހީ ދާއިރާގެ އައު މަޝްރޫއުތައް ފެށުމަށް 221.7 މިލިއަން ރުފިޔާ މި ބަޖެޓުގަ އޮތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ކެންސަރު ބައްޔަށް ފަރުވާދިނުމަށް ހާއްސަ ހޮސްޕިޓަލެއް ގާއިމުކުރުމަށް 62 މިލިއަން ހިމެނިފައެވެ. ވައިގެ ބަނދަރުތަކަށް 600 މިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ހިމެނިފައެވެ. މަގުހެދުމުގެ މަޝްރޫއުތަކަށް 149 މިލިއަން ރުފިޔާ، ފެނާ ނަރުދަމާ 147 މިލިއަން ރުފިޔާ، އަދި ބިން ހިއްކުމުގެ މަޝްރޫއުތަކަށް 80 މިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ހިމެނިފައެވެ. ތިމާވެށި ހިމާޔަތްކުރުމުގެ މަޝްރޫއުތަކަށް 64 މިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ހިމެނިފައެވެ. ބަނދަރު ހެދުމަށް 62 މިލިއަން ރުފިޔާ، އަދި ތައުލީމީ ދާއިރާއަށް 51 މިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ހިމެނިފަ އެބަ. 2025 ވަނަ އަހަރުގެ ޕީއެސްއައިޕީގެ އައު މަޝްރޫއުތަކަށް ޖުމްލަ 3.4 ބިލިއަން ރުފިޔާގެ ބޮޑު ބަޖެޓެއް، ބޮޑު އަދަދެއް މި ބަޖެޓުގަ ހިމެނިފަ އޮތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، ޖުމްލަ އާމްދަނީއާ ހިލޭ އެހީއަށް 39.7 ބިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ހިމެނިފަ އެބައޮތް. މިއީ 2024 ވަނަ އަހަރަށް ވުރެ 5.8 ބިލިއަން ރުފިޔާގެ އިތުރުވުމެއް. ދައުލަތުގެ އާމްދަނީ އަންނަ އަހަރު 37.1 ބިލިއަން ކުރިއަރާނެ ކަމަށް ލަފާކުރެވިފަ އެބައޮތް. މިއީ ކުރީ އަހަރާ އަޅާ ބަލާއިރު 4.5 ބިލިއަންގެ އިތުރު އަދަދެއް. އެހެންވެ، މިދިޔަ އަހަރަށްވުރެ މި އަހަރުގެ އާމްދަނީ އިތުރުވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް އަންދާޒާ ކުރެވޭ. ސަރުކާރަށް ލިބޭ އެހީ އަންނަ އަހަރު 2.5 ބިލިއަނަށް އަރާނެ. މިއީ 2024 ވަނަ އަހަރަށްވުރެ ދެގުނަ އިތުރު އަދަދެއް. މިއިން ވެސް ދައްކާދެނީ ސަރުކާރުން ބޭރު ދުނިޔެއާ މި ސަރުކާރު ގުޅުން ރަނގަޅުކަމާ ބޭރުގެ އެހީތައް އިތުރުވަމުން އަންނަކަން. ރިކަރަންޓް ހަރަދު ގޮތުގަ 39.8 ބިލިއަން ރުފިޔާ މި ބަޖެޓުގަ ހިމެނިފަ އެބައޮތް. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، 2025 ވަނަ އަހަރަކީ އެންމެ ބޮޑު އަދަދެއްގެ ލޯނު އަނބުރާ ދައްކަން ޖެހޭ އަދަދު އަހަރެއްކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. މިއީ މިދިޔަ ސަރުކާރުތަކުން އަޅުގަނޑުމެންނަށް މި ސަރުކާރަށް ޖައްސާފައި ބޮޑު ބުރައެއް. އިއްޒަތްތެރި ރައީސް، ބަޖެޓުން އިތުރަށް ފާހަގަކުރެވޭ އެހެން ކަންތައްތަކަށް ބަލާއިރު، އަސާސީ ހިދުމަތް ފޯރުންތެރި އަގެއްގަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ސަރުކާރުން ހިއްސާވާ ކުންފުނިތަކަށް މިހާރު ދެމުންދާ ސަބްސިޑީތަކަށް ބަދަލު އެބަ ގެނޭ. ސީދާ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ނިޒާމަކަށް ހިޖުރަކުރުމަށް އަޅަން ނިންމާފައިވާ ފިޔަވަޅުތަކަކީ އަޅުގަނޑުމެން މަރުހަބާ ކިޔާ ފިޔަވަޅުތަކެއް. އެގޮތުން، ރައްޔިތުންނަށް މި ބަދަލު ގެނައުމުގެ ސަބަބުން ސީދާ ރައްޔިތު މީހާޔަށް އެކަމުން މަންފާ ލިބިގެންދާނެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ސިއްހީ ނިޒާމު ހަރުދަނާ ކުރުމަށްވެސް މި ބަޖެޓުގަ ހާއްސަ އިސްކަމެއް ދީފައިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެގޮތުން ސިއްހީ ދާއިރާ ކަނޑައަޅާފައިވާ ބަޖެޓުގެ ތެރެއިން ނަފްސާނީ ބަލީގެ ފަރުވާއަށް ހާއްސަ ހޮސްޕިޓަލެއް އެޅިގެންދާނެ. ކެންސަރު ބަލީގެ ފަރުވާއަށް ހާއްސަ ހޮސްޕިޓަލެއް އެޅިގެންދާނެ. އަންހެނުންނާ ކުޑަކުދިންގެ ހާއްސަ ހޮސްޕިޓަލެއް އެޅިގެންދާނެ. ވިލިމާލެ އަދި ހުޅުމާލޭގަ އިތުރު ހޮސްޕިޓަލެއް ގާއިމް ކުރެވިގެންދާނެ. ދާއިރު އަތޮޅުތަކުގަ ހުރި މެޑިކަލް ފެސިލިޓީތައް ވެސް އިތުރަށް ތަރައްގީކުރެވި، ބަލިމީހާ ފުރައިގެން ދާން ޖެހުން ނިމުމަކަށް ގެނައުމުގެ ބިންގާ އެޅިގެންދާނެ. އަދި އަޅުމެންގެ ދާއިރާގެ ވިލިފުށީގެ އަޅާ ހޮސްޕިޓަލްސް މި ބަޖެޓު ތެރެއިން އެޅިގެން ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. ހަމަ އެހެންމެ ރާއްޖެއަށް ލިބޭ ފަރުވާތައް އިތުރަށް ފުރިހަމަކޮށް، ސިއްހީ ފަރުވާއަށް އޮތް ތަކުލީފް ނިމުމަކަށް ގެނުވޭނެ މުހިއްމު އިސްލާހަކަށް މިކަން ވާނެކަން އަޅުގަނޑު ޔަގީން ކުރަން. އިއްޒަތްތެރި ރައީސް، ދެން އޮތީ ސިޔާސީ ވާދަވެރިން އުފައްދާ ސުވާލުތައް. ތިރަށަށް އޮތީ ކޮން ކަމެއްހޭ؟ ތި ދާއިރާއަށް އޮތީ ކޮން ކަމެއްހޭ؟ މި ތަފްސީލްތައް ވަރަށް ސޮރީހަ އިބާރާތުން މި ބަޖެޓުގަ ލިޔެވި ދެލިކުރެވިފަ އެބައޮތް. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެހެރީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން މި ބަޖެޓުގަ އެހެރީ ހިމަނާ ދެއްވާފަ. ހުރިހާ ކައުންސިލްތަކަށް އެހެރީ ފޮތްތައް، މަނިކުފާނުގެ ވައުދުފުޅުތައް އެހެރީ ރައްޔިތުންނަށް ފެންނަ ގޮތަށް ހާމަކަން ބޮޑު ގޮތެއްގަ ފޮނުވާ ދެއްވާފަ. އެހެންމަ މިކަމުގެ ތަފްސީލު އެއްވެސް ފަރާތަކަށް އޮޅިފައެއް ނުވޭ. އަޅުގަނޑުމެންގެ ދާއިރާގެ ރަށްތަކަށް ވެފައިވާ ވައުދުތައް މި ބަޖެޓް ތެރެއިން ފުދިގެން ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. ވިލުފުށީގެ އެއާޕޯޓަކީ މި ވޭތުވެދިޔަ ޒަމާންތަކުގަ، ވޭތުވެދިޔަ ވެރިކަންތަކުގަ އެތައް ހުވަފެންތަކެއް ދައްކާފަ އެއާޕޯޓެއް. ކޮންމެ އަހަރަކުވެސް ބަޖެޓްތަކުގަ ދަނީ ޖަހަމުން. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް އެއްވެސް ކަމެއް ނުހިނގާ. ވިލުފުށީގެ ރައްޔިތުން، އަޅުމެން ދާއިރާގެ ރައްޔިތުން އެތިބީ މާޔޫސް ކަމެއްގެ މަތީގަ. ހުރިހާ ވެރިން އެބޭފުޅުންގެ ސިޔާސީ މަންފާއަށްޓަކާ އަޅުމެންގެ ރައްޔިތުން ގުރުބާން ކުރަމުން ގެންދާކަން އެއީ އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެކި އެކި ޕޯޑިއަމްތަކުގަ، ސިޔާސީ އެކި މަހައްލުތަކުގަ އެބޭފުޅުން އަޅުމެންގެ ރައްޔިތުންގެ ބޮލަށް ސަވާރުވެ، ހަމަ އިންތިހާބެއް ކައިރިވާ ކޮންމެ ވަގުތަކު އެއާޕޯޓް ފެށޭނެ ވާހަކަ، ހޮސްޕިޓަލްގެ މަސައްކަތް ފެށޭނެ ވާހަކަ، މަގުތަކުގެ މަސައްކަތް ފެށޭނެ ވާހަކަ ރައްޔިތުންނަށް އެދަނީ ވިސްނަދެމުން. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސް، މިދިޔަ 5 އަހަރުގަ ހަމަ އެއްވެސް ކަމެއް ހިނގާފަ ނުވޭ. އަޅުމެންގެ ދާއިރާގެ ރަށްތަކުގެ ރައްޔިތުން ވަރަށް ނިކަމެތި ހާލު މިހާރުވެސް އުޅެމުން އެދަނީ. އިއްޒަތްތެރި ރައީސް، ވޭތުވެދިޔަ 5 އަހަރުގަ ދައުލަތުގެ ބަޖެޓުން 215 ވަރަކަށް ބިލިއަން ރުފިޔާ ޚަރަދުގެ ގޮތުގަ ހިނގާފައެވެ. އެހެން ނަމަވެސް، އަޅުގަނޑު މިއަދު ސުވާލު ކޮށްލަން ބޭނުންވަނީ، މިއިން ކޮން ކަމެއްތޯ އަޅުމެންގެ ދާއިރާގެ ރައްޔިތުންނަށްވީ؟ އަޅުމެން ދާއިރާގެ ރައްޔިތުންގެ މުސްތަގުބަލަށް އަޅުމެން ދާއިރާގެ ރައްޔިތުންގެ ދާއިރާގެ ރަށްރަށުގެ ކުރިމަގަށް ކޮން ކަމެއްތޯ ވީ؟ މިއީ މިއަދު އަޅުގަނޑުމެން ކޮށްލަން ޖެހޭ ސުވާލެއް. އަޅުމެންގެ ދާއިރާގެ ރައްޔިތުންނަށް މީގެ ޖަވާބު ވަރަށް ރަނގަޅަށް އިނގެންދާނެ. ރައީސް، މަޑިފުށީގެ މަގުތަކަކީ މިދިޔަ ރައީސް ޔާމީނުގެ ވެރިކަމުގަ، މަނިކުފާނުގެ ވެރިކަމުގެ ފަހުކޮޅުގަ ކާނުތަކެއް ހަދާފަ، މަގުތައް އެ ހުރި ގޮތަށް އަދި މިއަދާ ހަމަޔަށްވެސް ހުރި. ހަމަ އެއްވެސް ކަމެއް ހިނގާ ގޮތެއް ނުވޭ. މިހާރުވެސް ވާރޭކޮޅެއް ވެއްޖެ ކަމުގަ ވާނަމަ، ހަމަ ރައްޔިތުން ތިބެނީ ވަރަށް ނިކަމެތި ހާލުގަ. އެތައް ޖިސްމާނީ އަނިޔާތަކެއް ރައްޔިތުންނަށް ދަނީ ލިބެމުން. އެހެންމަ މިކަންކަމަކީ އަޅުމެން މިއަދު ހައްލު ކުރަން ޖެހިފައި މުހިއްމު ބޮޑު މައްސަލައެއްކަން އަޅުން ފާހަގަކުރަން. ބުރުނީގެ ރައްޔިތުންނަށް ލަފާ ފުރުމުގެ ދަތިކަން އިންތިހާއަށް އެބައޮތް. އަޅުމެންގެ ދާއިރާގެ ހުރިހާ ރަށެއްގަވެސް ބޯހިޔާވަހިކަމުގެ މައްސަލަ ވަނީ އިންތިހާއަށް ކުރިމަތިވެފަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ބަޖެޓް ތެރެއިން އަޅުމެންގެ ދާއިރާގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ ދަތިކަމަށް ހައްލު ލިބިގެން ދާނެ ކަމަށް. އަދި އަޅުމެންގެ ރައްޔިތުންނަށް އުފާ ފާގަތިކަން މި ބަޖެޓް ތެރެއިން ލިބިގެން ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އަޅުމެން ދާއިރާގެ ރަށްތަކުގަ މިހިރި މައްސަލަތައް މިހާރުން މިހާރަށް ހައްލު ކުރަންޖެހޭ މައްސަލަތަކަށް ދާއިމީ ހައްލެއް އިރާދަކުރެއްވިޔާ މި ބަޖެޓް ތެރެއިން ލިބިގެން ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަޅުގަނޑު ޔަގީން ކުރަނީ، އަޅުމެންނާ މެދު މި ސަރުކާރުން އިހުމާލު ވެ ވަޑައި ނުގަންނަވާނެ ކަމަށް. ކުރީގެ ވެރިކަންތަކުގަ އަޅުމެންގެ ތާ އަތޮޅަށް ވެފައިވާ އިހުމާލު މި ވެރިކަމު ތެރޭ ނިމުމަކަށް ގެނެސް ދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުމެންގެ ރައީސް އަޅުމެންނަށް ވަނީ ދެއްވާފަ. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު އެއް ސިނާއަތަކީ ފަތުރުވެރިކަން. މި ސިނާއަތަށް ބައި ގަރުނު ވެގެން ދިޔައިރު، މިއަދާ ހަމަޔަށް އަޅުމެންގެ އަތޮޅުގަ މިވަން އޮޕަރޭޓް ކުރަމުން ދަނީ މިއަދާ ހަމަޔަށް ވެސް އެންމެ ރިސޯޓެއް. މިކަމުން ވެސް އަޅުގަނޑު ދޭހަކޮށްދޭ، އަޅުމެންގެ އަތޮޅަށް، ތާ އަތޮޅަށް ވަކިން ހާއްސަކޮށް ވިލުފުށީ ދާއިރާއަށް އެކި ވެރިކަންތަކުގަ ވެފައިވާ އިހުމާލު މިއީ އެބޭފުޅުން މިކަމުގެ ޒިންމާ އުފުލަން ޖެހޭނެ ކަމެއް. އަޅުމެންގެ ދާއިރާގެ ރައްޔިތުންނާ މެދު ވެފައިވާ އިހުމާލަށް އަޅުމެންގެ ދާއިރާގެ ރައްޔިތުން މާފެއް ނުކުރާނެ. ސިޔާސީ ވެރިން ވިސްނަން ޖެހޭ ވަރަށް ބޮޑު، އެބޭފުޅުން އުފުލަން ޖެހޭ ވަރަށް ބޮޑު ޒިންމާއެއް މީ. އެއީ އަޅުމެންގެ ދާއިރާގެ ރައްޔިތުންނަކީ ވެސް ދައުލަތަށް ޓެކްސް ދައްކަމުންދާ ފަރާތްތަކަކަށް ވީހިނދު، އަޅުމެންގެ ދާއިރާގެ ރައްޔިތުންގެ ފައިސާއިން އަޅުމެން ދާއިރާގެ ރައްޔިތުންނަށް އެއްވެސް މަންފާއެއް ނުފޯރާ ގޮތަށް ކަންކަން ކުރުމަކީ މީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އެހެންމަ އަޅުގަނޑު ޔަގީން ކުރަން، އަޅުމެންގެ މި ވެރިކަމުގަ އަޅުމެންގެ ވިލުފުށީ ދާއިރާއަށް އަދި އަޅުމެންގެ ތާ އަތޮޅު، މި އަޅުމެންގެ ތާ އަތޮޅަކީ އަދި ހާއްސަކޮށް ވިލުފުށީ ދާއިރާއަކީ އެކަހެރިކޮށްލާނެ ދާއިރާއެއް ނޫންކަން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، މި 2025 ވަނަ އަހަރަށް ހުށަހެޅިފާ މިވާ ބަޖެޓަކީ އަޅުންނަށް ވަރަށް އުއްމީދީ، ވަރަށް އުފާވެރި، ފާގަތި ދުވަސްތަކެއް އަޅުންނަށް ފެނިގެންދާނެ ބަޖެޓެއްކަން. އެހެން ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަނާން މުޙައްމަދު ރަޝީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިހާ ފުރިހަމަ ބަޖެޓެއް ތައްޔާރުކޮށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދީފައިވާތީ، މިހާރުގެ ފިނޭންސް މިނިސްޓަރަށާ އަދި އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގަ ވާ ގޮތުގެ މަތިން ހުށަހެޅިފައިވާ 2025 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގެ ބަހުސް މިއަދު ކުރެވެމުންދާއިރު، މި ބަހުސްގަ ފާހަގަކޮށްލަންޖެހޭ މުހިއްމު ކަންތައްތަކަށް އަޅުގަނޑު އަލިއަޅުވާލާނަން. ދައުލަތުގެ ބަޖެޓް ތައްޔާރުކުރުމުގަ ބަލާ އެންމެ މުހިއްމު ކަންކަމުގެ ތެރޭގަ ދުނިޔެއާ ރާއްޖޭގެ އިޤްތިޞާދީ ދުވެއްޔަށް އަންނަ ބަދަލުތަކާ، ތަކެތީގެ އަގުތަކާ، ވަޒީފާގެ ބާޒާރާއި، އިންފްލޭޝަން ރޭޓާ، ރަސްމީ ރިޒާވް އަދި ރާއްޖޭގެ މާލީ ދާއިރާތަކުގެ ހާލަތު ހިމެނޭއިރު، އެގޮތުގެ މަތީން 2025 ވަނަ އަހަރު އެކުލަވާލެވިފައިވާ ބަޖެޓްގެ އަމާޒަކީ، ފިސްކަލް އަދި ދަރަނި ދެމެހެއްޓެނިވިކަން އިއާދަކޮށް، އިކޮނޮމިކް ރީފޯމް އެޖެންޑާއާ ސަރުކާރުގެ މެނިފެސްޓޯގައިވާ ކަންކަން ތަންފީޒުކޮށް ފާހަގަކުރެވޭ ކަންކަން ތަންފީޒު ކުރުންކަން ފާހަގަކުރެވޭ ކަމުގަ ދަންނަވަން. އެގޮތުން އުފުލިފައިވާ ފިސްކަލް ހިރާސްތައް ކުޑަކުރަން މި އެޖެންޑާގައި ހުށަހެޅިފައިވާ ރީފޯމް ސިޔާސަތުތައް އަންނަ އަހަރު ތަންފީޒު ކުރުމަށް ބަޖެޓުގައި ބޮޑު އިސްކަމެއް ދީފައިވާއިރު، މި ސަރުކާރުގެ މެނިފެސްޓޯގައި ހިމެނޭ ރައްޔިތުންނަށް ނުހަނު ބޭނުންތެރި ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށް މި ބަޖެޓުގައި ޖާގަ ދީފައިވާކަން ފާހަގަކުރަން. ރާއްޖޭގެ އިޤްތިޞާދީ ދުވެލި މަޑުޖެހިފައިވާ މި ދަނޑިވަޅުގަ އިކޮނޮމިކް ރީފޯމް އެޖެންޑާ ރާވާފައިވާ ގޮތަށް ބަލާއިރު، ރާއްޖޭގެ ތަރައްގީއާއި އިޖްތިމާޢީ ރައްކާތެރިކަމަށް ބަޖެޓުން ކުރާ ހޭދާގެ ނަތީޖާ ރަނގަޅުކުރުމާއެކު، މާލީ ދެމެހެއްޓެނިވިކަން އިއާދަކުރުމަށް، އާމްދަނީ އިތުރުކުރުމާއި ހަރަދު ކުޑަކުރުމުގެ ސިޔާސަތު ތަންފީޒުކޮށް، ބަޖެޓް ޑެފިސިޓް ދަށްކުރުމަށް ހާއްސަ އިސްކަމެއް ދީފައެވެ. މިއަހަރު ނިމޭއިރު ދައުލަތުގެ ޖުމްލަ ދަރަނި 138 ބިލިއަން ރުފިޔާ ހުރުމަށްފަހު، 2025 ވަނަ އަހަރު ނިމޭއިރު އެ އަދަދު 150 ބިލިއަން ރުފިޔާއަށް އިތުރުވާނެ ކަމަށް ލަފާކުރެވޭއިރު، މިހާރު ދައުލަތުގެ ދަރަނި ހުރި މިންވަރު ދަރަނި ދެމެހެއްޓެނިވިކަން ކަށަވަރުކުރުމަށް ހަރަދު އިތުރުވާ މިންވަރު އިތުރަށް ކޮންޓްރޯލް ކުރަންޖެހޭ ކަމުގައި އަޅުގަނޑު ދަންނަވަން. އެގޮތުގެ މަތިން 2025 ވަނަ އަހަރު އާމްދަނީ އިތުރުކޮށް ހަރަދު ކުޑަކުރުމަށް ގިނަ ފިޔަވަޅުތަކެއް އެޅުމަށް އަދުގެ ސަރުކާރުން ރާވާފައިވޭ. 2025 ވަނަ އަހަރަށް ދައުލަތުން ލަފާކުރާ ބަޖެޓަކީ 56 ބިލިއަން ރުފިޔާއަށް ވާއިރު، އޭގެ ތެރެއިން ހަރަދުގެ ގޮތުގައި 49 ބިލިއަން ރުފިޔާ ހިމެނިފައިވޭ. ދަރަނި އަނބުރާ ދެއްކުމަށް 3 ބިލިއަން ރުފިޔާ، ލޯނު ދޫކުރުމަށް 3 ބިލިއަން ރުފިޔާ އަދި ކެޕިޓަލް ދޫކުރުމާ އިންވެސްޓްމަންޓްތަކަށް 378 މިލިއަން ރުފިޔާ ބަޖެޓް ކުރެވިފައެވެ. ފިސްކަލް ކޮންސޮލިޑޭޝަންގެ މުހިއްމު ފިޔަވަޅުތަކެއް ތަންފީޒު ކުރެވިގެން ދާނެ ކަމަށް ބަލައިގެން، ދައުލަތުގެ ބަޖެޓް ޑެފިސިޓް ކުޑަކުރުމަށް ބާރުއަޅައި، ތައްޔާރުކޮށްފައިވާ 2025 ވަނަ އަހަރު ލަފާކުރާ ބަޖެޓްގައި ގެދޮރު އިމާރާތްކުރުމާ، ސިއްހީ ދާއިރާއާއި، ތައުލީމީ ދާއިރާއާ ގުޅުންހުރި ގިނަ މަޝްރޫއުތަކެއް ފެށުމަށް އިސްކަން ދީފައިވާ ކަމަކީ ނުހަނު އުފާކުރަންޖެހޭ ކަމެއް. އަންނަ އަހަރު ޑައިރެކްޓް ކޭޝް ޓްރާންސްފާ ނިޒާމެއް ތައާރަފްކޮށް، ސިއްހީ ނިޒާމު މުރާޖާކޮށް އިސްކުރުމަށް ރާވާފައިވާއިރު، ސަރުކާރު ހިއްސާވާ ކުންފުނިތައް ހިންގުން ހަރުދަނާކޮށް، ޕީއެސްއައިޕީ މަޝްރޫއުތައް އިކޮނޮމިކް ރީފޯމް އެޖެންޑާއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރިއަށް ގެންދިއުމަށް ވަނީ ރާވާފަ. މީގެ އިތުރުން މިހާރު އެއްހަމަ ނުކުރެވޭ ސިވިލް ސާވިސް މުވައްޒަފުންގެ މުސާރަ ހާމަނައިޒްކޮށް ނިންމުމަށްވެސް މި ބަޖެޓުގައި އިސްކަން ދީފައިވާކަން ދަންނަވަން. ހަމަ ޔަގީނުން ވެސް މި ބަޖެޓުން އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންގެ ހިތްނުތަނަވަސްކަން ފިލާގެން ދާނެ. ދާއިރާގެ ރައްޔިތުން ބޭނުންވާ ތަރައްގީ އޭގެ އެންމެ ފުރިހަމަކޮށް މި ބަޖެޓުން ފެނިގެން ދާނެ. އާދެ، ގުރައިދޫ ދާއިރާގެ ރައްޔިތުން މިހާރު އެންމެ ބޭނުންވާ ކަންކަން މި ބަޖެޓުގަ ތަފްސީލްކޮށް ލިޔެވިފާ ނެތަސް، އަޅުގަނޑު ހަމަ ޔަގީން، ދާއިރާގެ ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަނީ، މި ބަޖެޓުން ތިޔަ ބޭފުޅުން ހަމަ ތިޔަ އެދިލައްވާ ހުރިހާ ކަމެއް އިރާދަކުރެއްވިއްޔާ، ހާސިލްވެގެން ދާނެ ކަމަށް. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދުރު ވިސްނުންފުޅާއެކު، މި ގައުމުގެ އިޤްތިޞާދު ހަރުދަނާ ކުރެއްވުމަށް އެމަނިކުފާނު ގެންގުޅުއްވާ މުހިއްމު ސިޔާސަތުތައް ތަންފީޒުކޮށް، ގައުމު އާރާސްތު ކުރުމަށް ކުރައްވަމުންދާ މަސައްކަތްޕުޅުގެ ތެރެއިން ސަރުކާރުން އެކުލަވާލާފައިވާ އިކޮނޮމިކް ރީފޯމް އެޖެންޑާ ސަރުކާރުގެ މެނިފެސްޓޯ ތަންފީޒު ކުރަން ފެށުމުގެ ފުރަތަމަ މަރުހަލާއެއްކަމަށްވާ 2025 ވަނަ އަހަރު ސަރުކާރުން ހުށަހަޅާފައިވާ ބަޖެޓު އެގޮތުގެ މަތިން ފާސްވެގެން ދިޔުމަކީ ނުހަނު މުހިއްމު ކަމެއްކަން އަޅުގަނޑު ދެކެން. އާދެ، ހަމަ ޔަގީނުން ވެސް މި ބަޖެޓް ވެގެން ދާނީ ތާރީހީ ބަޖެޓަކަށް. އަޅުގަނޑުމެންގެ މި ސަރުކާރުން، އަޅުގަނޑުމެންގެ ޕީއެންސީން ފާސްކުރާ ފުރަތަމަ ބަޖެޓު ރައްޔިތުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ވަރަށް ތަފާތުކޮށް، ރައްޔިތުން އެންމެ އެދިލައްވާ ގޮތަށް، ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ހިމަނައިގެން. އެހެންކަމުން އަޅުގަނޑުގެ އުއްމީދަކީ ވީހާވެސް ގިނަ ކަންތައްތަކެއް ރައްޔިތުންނަށް ވެގެން އަޅުގަނޑުމެންގެ އަތޮޅާ އަދި އަޅުގަނޑު އަތޮޅުގެ އިތުރު މެމްބަރުން ފާހަގަކޮށްލި ފަދައިން އަޅުގަނޑުމެންގެ އަތޮޅަކީ ވޭތުވެދިޔަ ތާނގާ ގެއްލިފައިވާ އަތޮޅެއް. އަޅުގަނޑުމެންގެ ރައީސް ވިދާޅުވެފަ އޮތީ އަޅުގަނޑުމެންގެ އަތޮޅު ރާޑަރަށް އަރުވާނެ ކަމަށް. ހަމަ ޔަގީންކަން އަޅުގަނޑު އެބަދެން. އަޅުގަނޑުމެންގެ ދާއިރާއަށް އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް ޗާޓަށް ވެސް އަރުވާނަން. އަޅުގަނޑު ދާއިރާ ގެއްލިފަ އޮތް ގޮތުން އަޅުގަނޑު އަނބުރާ ގެންނާނަން. އަދުގެ ސަރުކާރަށް އަޅުގަނޑުގެ އިތުބާރު އެބައިން. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންގެ އިތުބާރު އެބައިން. އެހެންވީމާ އަޅުގަނޑު ތިޔަ ދާއިރާގެ، އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް ޔަގީންކަން ދެނީ މި ބަޖެޓުން އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުން ބޭނުންވާ ކަންތައް ހާސިލް ވެގެން ދާނެ ކަމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ގަމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔޫސުފް ނަޝީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ކަމެއް ރަނގަޅުތޯ ނުވަތަ ގޯސްތޯ ބަލަން އަޅުގަނޑުމެންނަށް މިއަދު ވަރަށް ފަސޭހަ. އަޅުގަނޑުމެން ގޯސްތޯ ބަލަން މި ހަދާ ގޮތަކީ، އަޅުގަނޑުމެން މި ބަލަނީ އެމްޑީޕީ މީހުން ނިންމަނީ ކިހިނެއްތޯ. އެމްޑީޕީ މީހުންނަށް އެކަމެއް ކަމުނުގޮއްސިއްޔާ، އެއީ ރަނގަޅީ. އޭގެ ނޯންނާނެ އެއްވެސް މައްސަލައެއް އިއްޒަތްތެރި ރައީސް. އެމްޑީޕީ މީހުންނަށް އެކަމެއް ކަމު ގޮއްސިއްޔާ އޭގެ މާނަޔަކީ ގޯހީ. މި މާޒީން ފެންނަން ހުރި ކަންކަން އިއްޒަތްތެރި ރައީސް، އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރި މީހުންނާ، އަލަމްގިރި ގެނެސްގެން އުޅުނު މީހުންނާ، އެ ބޭފުޅުންނަށް ކަމުދިޔަ އެއްޗެކޭ ނުބުނޭ. އިއްޒަތްތެރި ރައީސް، ގައުމަށް ފައިދާ ހުރި ކަމެއް ވެއްޖެއްޔާ ޓުއަރިޒަމް ބޮއިކޮޓް ކުރަންވީމަ، އެ ބޭފުޅުންނަށް ނުކުމެ ބޮއިކޮޓް ކުރި، ގާނޫނު އަސާސީއަށް ފައިން އެރީ. އެހެން އެމްޑީޕީ މީހުންނަށް ކަމު ނުގޮއްސިއްޔާ އެއީ ގައުމަށް ވަރަށް ރަނގަޅު ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން މި ބަޖެޓާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ އިރުގަ، މި ގާތްގަނޑަކަށް ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންހެން ވެސް ބަޖެޓުގަ ހުރި ރަނގަޅު ހުރިހާ ކަމެއް ފާހަގަ ކޮށްދެއްވާފި. ބަޖެޓަށް އައުމުގެ ކުރިން އަޅުގަނޑު ބަޖެޓު ބަލާލާފަ، މި ބަޖެޓާ ބެހޭ ގޮތުން އިދިކޮޅުން ފާހަގަ ކުރާނީ ކޮން ކަންތައްތަކެއްތޯ ބަލާލި. ބަލާލިއިރުގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ އެބޭފުޅުންނަށް މީގެ މައިގަނޑު ކުރެވޭނީ ހަތަރު ސުވާލެކޭ. އެ ހަތަރު ސުވާލު އަޅުގަނޑު ނޯޓުކޮށްގެން ހުއްޓާ ހަމަ މި މަޖިލީހުގަ އިއްޒަތްތެރި މެމްބަރުން ކުރެއްވީ ހަމަ އެ ހަތަރު ސުވާލު. ބަޖެޓުގަ ރަށްތަކުގެ މަޝްރޫއެއް ނެތޭ. އިއްޒަތްތެރި ރައީސް ހަމަ ކަނޑައެޅިގެން ދޮގެއް އެއީ. ރައީސުލްޖުމްހޫރިއްޔާ އެބައޮތް ވައުދު ފޮތެއް ޝާއިޢު ކޮށްފަ. އެ ކަންކަން 5 އަހަރު ތެރޭގަ ކުރާނެ ގޮތާ، އެކަމަށް ހަރަދުވާނެ އަދަދާ، އެކަން ނިންމޭނެ ތާރީހުތަކާ އެއްޗިހި އިނގޭ ގޮތަށް. އޭގެ ހުރި މިސާލަކަށް ބަނދަރު ކަމަށް ވަންޏާ ހުރިހާ ބަނދަރަކަށް މި ބަޖެޓު ފޮތުގަ މިއަށް މި ބަނދަރު ހެދުމަށް ގޮތް ހަރަދާ ދިމާކުރެވޭ އިއްޒަތްތެރި ރައީސް. މިއަކަށް ތަފާތެއް ނާދޭ. ދެވަނަ ސުވާލަކަށް އެބޭފުޅުން ކުރައްވަނީ، ބަޖެޓުގަ މަޝްރޫއުތައް ނެތުމުން ޒިންމާދާރު ކުރާކަށް ނޭނގެޔޭ. އެވެސް އިއްޒަތްތެރި ރައީސް ހަމަ ދޮގެއް. މި ވައުދު ފޮތް ބަލާލީމަ އެބަ އިނގޭ. އެއްވެސް ރިޔާސީ އިންތިހާބުގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ރަށްރަށަށް ވަޑައިގެން ވެވަޑައިގެންނެވި ހުރިހާ ވައުދުތަކަކަށް އިއްޒަތްތެރި ރައީސް 5 އަހަރަށް ބަހާލެވިގެން ނިންމޭނެ ގޮތަށް މި ބަޖެޓުގަ ވަރަށް ސާފުކޮށް އެބައޮތް. ތިންވަނަ ސުވާލަކަށް އެބޭފުޅުން ކުރައްވަނީ، ސަބްސިޑީއާ އާސަންދަޔަށް ކުރާ ހޭދަ ކުޑަކުރަނީއޭ ނޫނީ ކަނޑާލަނީއޭ. އިއްޒަތްތެރި ރައީސް އެވެސް ދޮގެއް. ރައްޔިތުންނަށް ހަމަ ސީދާ އޮޅުވާލަން ވެގެން ދޮގު ހަދަނީ. ސަބްސިޑީތަކުން ކުރާ އިސްރާފުގެ މިސާލަކީ އިއްޒަތްތެރި ރައީސް 2023 ވަނަ އަހަރު ނިމުނުއިރު، ފެނަކައިން އެކަނި ވަނީ 2025 ވަނަ އަހަރު ދޭން އޮތް ސަބްސިޑީ ބޭނުންކޮށްފަ. ދައުލަތުން ދޭ ސަބްސިޑީގެ 13% ލިބެނީ އެންމެ މުއްސަނދި 10% ގޭބިސީއަށް އިއްޒަތްތެރި ރައީސް. އެންމެ ނިކަމެތި 10% ގޭބިސީއަށް ލިބެނީ ސަބްސިޑީގެ 8%. އެންމެ ނިކަމެތި 20%ގެ ގޭބިސީތަކަށް ސަބްސިޑީ ލިބެނީ 17%. މިއަދު ސަބްސިޑީއަށް މިއާ ބަދަލާ ގުޅިގެން އިއްޒަތްތެރި ރައީސް ކޭޝް ޓްރާންސްފާގެ ގޮތުގަ ރައްޔިތުންނަށް ގޭބިސީތަކަށް 2500އަށް ވުރެ މަތިން ލިބިގެން ދާނެ. ބަޖެޓުގަ ވަރަށް ސާފުކޮށް އެކަން އެބައޮތް. އިއްޒަތްތެރި ރައީސް، ދެން އެބޭފުޅުން ދެއްކި އަނެއް ވާހަކަޔަކީ، ދައުލަތުގެ ހަރަދުތައް ބޮޑުވަނީއޭ، ހަރަދު ކުޑައެއް ނުކުރެވުނޭ. މި ބަޖެޓުގަ މިދިޔަ އަހަރަށްވުރެ 0.7% ހަރަދު ކުޑަވާކަން ފެންނަން އެބައޮތް. އަދި އޭގެ އިތުރުން މި ބަޖެޓަކީ މިހާތަނަށް އެންމެ ޑެފިސިޓް ކުޑަ ބަޖެޓް. އެހެންވީމަ މި ބަޖެޓުގެ ވާހަކަ، މި ބަޖެޓުގެ ފުރިހަމަކަމުން މި ބަޖެޓަށް އިތުރަށް މިއަށް އެޑުކުރެވޭނެ، ނޫނީ ރަނގަޅު ކުރުމަށްޓަކާ ބުނެވޭނެ އެއްވެސް ވާހަކައެއް އިއްޒަތްތެރި ރައީސް ނެތް. އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންނަށް ހުރި ބައެއް އުފާވެރި ވާހަކަތަކާ، ދާއިރާގެ ރައްޔިތުން އެދޭ ބައެއް ކަންކަން ވެސް އިއްޒަތްތެރި ރައީސްގެ ސަމާލުކަމަށްޓަކާ، މި މަޖިލީހުގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލާނަން. މިއަދު އަޅުގަނޑު ހިތުން ފޮނަދޫ ދާއިރާގެ ރައްޔިތުންގެ ފަރާތުން ވެސް ވާހަކަ ދައްކަން މިޖެހެނީ އަޅުގަނޑު. އިއްޒަތްތެރި ރައީސް، މުކުރިމަގުގެ މީހުން ނަމާދު ކުރަން ހުންނަ މިސްކިތް ހުންނަނީ ވަރަށް ބޮޑަށް އަވަށުން ބޭރު އެކަހެރިވެފަ. މުކުރިމަގުގެ މިސްކިތެއް އެޅުމަށްޓަކާ ބިމެއް ހާއްސަ ކުރެވިފަ އެބައޮތް. އެ ބިމުގަ މި ބަޖެޓުގެ ތެރެއިން މިސްކިތެއް އެޅިގެން ދިޔުމަކީ މުކުރިމަގު ރައްޔިތުންނަށް ނުހަނު ބޭނުންވާ ކަމެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް ހުންނެވުމާ އެކީގަ ގަމަކީ ވަރަށް ވީއައިޕީ މޫވްމަންޓް ގިނަ ތަނަކަށް ވެފަ މިހާރު މިއޮތީ. ގަމް ޕޮލިހުގަ ވީއައިޕީ ދަތުރެއް ކުރާނެ ވެހިކަލެއް ނެތް. އިއްޒަތްތެރި ރައީސް، ބެރިކޭޑް އުފުލާނެ ޕިކަޕެއް ނެތް. ގަމް ޕޮލިހަށް ބޭނުންވާ ވެހިކަލްތައް މި ބަޖެޓުގެ ތެރެއިން ލިބުމަކީ ވަރަށް މުހިންމު ކަމެއް. އިއްޒަތްތެރި ރައީސް، ގަމުގެ ފުލުހުން ތިބޭ އެކޮމަޑޭޝަން ބްލޮކް ނިމުމަކާ ހަމަޔަށް ގޮއްސަ ހުންނަތާ ހައެއްކަ އަހަރަށްވުރެ ގިނަވެއްޖެ. މި ބަޖެޓުގެ ތެރެއިން އެކަން ވެސް ވެގެން ދިޔުމަކީ ގަމުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ހަމަދު ސްކޫލުގެ ބަސް ވަނީ ހަލާކުވެފަ. ހަމަދު ސްކޫލަކީ ރަށުގެ މެދުގަ ހުންނަ ތަނެއްކަމުން ވަރަށް ދުރުގަ އުޅޭ ދަރިވަރުން ވެސް ގަމުގަ އުޅޭނެ. ހަމަދު ސްކޫލަށް މި ބަޖެޓުގެ ތެރެއިން ދެ ބަސް ލިބުމަކީ ބެލެނިވެރިންގެ ވަރަށް ބޮޑު އެދުމެއް. ހަމަދު ސްކޫލުގެ އެއްދަންފަޅިއަށް ކިޔަވައިދިނުމަށްޓަކާ މިހާރު ހަދަން ފަށާފައިވާ ކްލާސްރޫމްތަކުގެ ތެރެއިން ކޮންމެހެން ވެސް އެއް ފްލޯ މި ޑިސެމްބަރުގެ ކުރިން ނިމިއްޖިއްޔާ، ދެން ސްކޫލް ހުޅުވެން ވާއިރަށް އެއް ސެޝަނަށް ކިޔަވައިދެވެން ފެށޭނެ. މިވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް ކަމުގަ ދަންނަވަން. އިހައްދޫ ސްކޫލުގަ އާލީ އިންޓަވެންޝަން ހަބުގެ ގޮތުގަ އިހައްދޫ ސްކޫލުގެ ސެން ޔުނިޓެއް ތަރައްގީ ކުރެވޭއިރު، ވަރަށް ގިނަ ކަންކަން ފުރިހަމަ ކުރަން ޖެހޭ. އިހައްދޫ ސްކޫލުގެ ސެން ޔުނިޓް ހިންގަނީ އެންމެ ކުލާސްރޫމެއްގަ. ވަކިވަކިން އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭ 28އަށްވުރެ ގިނަ ދަރިވަރުން އެބަ ތިބި. ޖުމްލަ އެއްކޮށް ތިބީ ހަތަރު މުދައްރިސުން. ރިކުއަރމަންޓުގަ އަށް ޖާގަ އެބޮތް އިއްޒަތްތެރި ރައީސް. އެހެންވީމާ ހަތަރު އަދި އިތުރަށް މިއޮތް ހަތަރު ޖާގަ ހޯދުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭން ޖެހޭ. 2017 ވަނަ އަހަރުން ފެށިގެން އޯލެވެލް ހަދާއިރު އެހެން ސްކޫލެއްގަ ހުރި ސޭފް ރޫމަކުން ޕޭޕާ ގެންނަނީ. ފުލުހުން ރަނގަޅު ނަމަވެސް، ފުލުހުންނަށް ނާދެވޭ ދުވަސް ވެސް އާދޭ. އޭގެ ސަބަބުން އިދާރީ އެތައް މައްސަލަތަކެއް ތަކުރާރުވޭ. މިއަދަށް މީ ތިންވަނަ ވެރިކަމެއް ކުރިއަށް މިދަނީ އެކަމަށް އެއްވެސް ހައްލެއް ނުލިބި. އެކަމަށް ވެސް އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ ހައްލެއް ގެނެސްދޭން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، މުކުރިމަގު ސްކޫލުގަ ހޯލެއް ނެތް. ޕީޓީއޭއާ ދަރިވަރުންނާ ޓީޗަރުންނާ ބައްދަލުކުރާނެ ތަނެއް ނެތް. މުކުރިމަގު ސްކޫލުގަ ހޯލެއް އެޅުމަކީ ވެސް މި 2025 ވަނަ އަހަރުގަ އަޅުގަނޑުމެން ގަމު ދާއިރާގެ ހާއްސަކޮށް މުކުރިމަގު ރައްޔިތުން ދެކޭ ހުވަފެނެއް. އިއްޒަތްތެރި ރައީސް، މަތިމަރަދޫގެ ކަރަންޓުގެ މައްސަލަ އޮތީ ވަރަށް ގޯސްކޮށް. ވަރަށް ކުރީގެ ނެޓްވޯކެއް ވީމާ، އެ ނެޓްވޯކް ބަދަލު ކުރެވޭނެ ގޮތެއް ވެސް އަޅުގަނޑުމެން މި ބަޖެޓުގެ ތެރެއިން ހޯދަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، އާބާދު ސަރަހައްދު އަލަށް އާބާދުވި މުންޑު ކަޅާދުން ބަދަލުވި މީހުންނަށް ރުއްގަހުގެ ބަދަލު ފައިސާޔާ އެރަށަށް ބަދަލުވުމުން ލިބެންޖެހޭ ފައިސާ ވަނީ ނުލިބި. އަދުގެ ސަރުކާރުން ބަޖެޓުގަ ޖަހާދިނުމަށްވެސް، ކޮންމެހެން ޖަހާދިނުމަށްވެސް އެދުނު ފައިސާ އެއީ. ނިމިދިޔަ ރައްޔިތުންގެ މަޖިލީހުން ބަޖެޓު ފާސްކުރިއިރު، އެ ޖަހާ ނުދީ އޮތުމުގެ ސަބަބުން އެވަނީ ނުދެވިފަ. އިއްޒަތްތެރި ރައީސް، އާބާ ސަރަހައްދުގެ ނަރުދަމާ މައްސަލަ ޖެހި، ވިއްސާރަވުމުން މަގުތަކަށް ނަޖިސް އަރާ ދުވަސް ދުވަސް ވެސް އާދޭ. އާބާ ސަރަހައްދުގެ ނަރުދަމާގެ މަސައްކަތަކީ ވެސް އަޅުގަނޑުމެން މި ބަޖެޓުގެ ތެރެއިން ކުރަން ޖެހޭ ކަމެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ތުނޑީގެ ބަނދަރު މަރާމާތު ކުރުމަށްޓަކާ މިދިޔަ ނިމުނު ރައްޔިތުންގެ މަޖިލީހުން ވަރަށް ބޮޑު އަދަދެއްގެ ފައިސާ ބަޖެޓުގަ ޖަހާދީފަ ވަނީ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މަސައްކަތް ފައިސާ ގިނަކަމުން މަސައްކަތް ހުއްޓިފަ އޮތީ. ބަޖެޓުގަ އިއްޒަތްތެރި ރައީސް މިދިޔަ ދައުރުގެ ބަޖެޓުގަ އެބޭފުޅުން ޖަހާފަ ހުރި ފައިސާގެ އަދަދުތަކަށް ބަލާއިރުގަ ބައެއް ކަންކަމަށް ޖަހާފަ ހުރި ސުމޭކް. އިއްޒަތްތެރި ރައީސް، 100 ހައުސިން ޔުނިޓު ނުނިމި ހުރި މަސައްކަތަށް ޖަހާފައިނީ ސުމޭކް. މިސްކިތުގަ، މަތިމަރަދޫ މިސްކިތުގެ ވަށާފާރު ރޭނުމަށް ޖަހާފައިނީ ސުމޭކް. އިހައްދޫ ސްކޫލުގެ ނުނިމި އިން ހަ ކުލާސްރޫމާ މުކުރިމަގު ސްކޫލުގެ އޮފީސް އިމާރާތަށް ޖަހާފައިނީ 3 ލައްކަ ރުފިޔާ. މިއަދު އިއްޒަތްތެރި ރައީސް، މުކުރިމަގު ކުއްޖަކު ފޭސްބުކްގަ ޖަހާފައިން ބޮޑު 55 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ދިރުވާލާފި. ކޮބާހޭ މި؟ އަޅުގަނޑު އޮންނާނެ ދަންނަވާފަ، އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރު މިއަދު ދެއްކެވި ވާހަކަފުޅު ބައްލަވާލައްވާށޭ. އޭރަށް އިނގޭނެ. މި އަޅުގަނޑު މި ދަނީ ހުރިހާ ދިމާލަކަށް ވެސް ޖަވާބު ދެމުން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ހޮސްޕިޓަލްގެ އާ އިމާރާތް ހެދުމަށްޓަކާ މިދިޔަ އަހަރުގެ ބަޖެޓުގަ ވަރަށް ބޮޑު އަދަދެއް ޖަހާފަ އެބައިން. އާ އިމާރާތަށް އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ޕްރައިވެޓް ރޫމް 10އެއް ނޫނީ 12 ވަރަކަށް ރޫމް އެންމެ މަދުވެގެން އެބަ ބޭނުންވޭ. އެމަޖެންސީ އޭރިއާއެއް ނެތް. ވޯޑެއް ބޭނުން ކުރަމުން ދަނީ. އާ އިމާރާތަށް ވެސް އެބޭފުޅުން ޖަހާލާފަ އޮތް އަދަދު ފެނިއްޖިއްޔާ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މުޅި ރާއްޖޭގެ ހުރިހާ ހޮސްޕިޓަލެއް ހެދޭވަރުގެ އަދަދެއް ޖަހާފަ އޮތީ. އެއީ ޓާޝަރީ ހޮސްޕިޓަލް ބިލްޑިންގަށް 3,19,000 ރުފިޔާ. ދެން އަޅުގަނޑުމެންނާ މި ސުވާލު ކުރަނީ ކޮބާހޭ މި ފުރަތަމަ އަހަރުގަ ކަލޭމެން ކޮށްދިނީ ކޮން ކަމެއްހޭ؟ އިއްޒަތްތެރި ރައީސް، 3 ލައްކަ ރުފިޔާއިން ކީއްތޯ ކުރާނީ؟ މީގެ ގިނަ އެއްޗިހި ބަޖެޓުގަ ހިމަނާފަ ހުރި އެ ފައިސާ ވެސް ނެތް. މި ވޭތުވެދިޔަ 5 އަހަރު އަޅުގަނޑުމެން ތިބީ ކެންސަރު ހޮސްޕިޓަލަކަށް އިންތިޒާރު ކޮށްގެން. އިއްޒަތްތެރި ރައީސް، ހޮސްޕިޓަލުގެ އެފަރާތުގެ ބައުންޑަރީގައި ފެންސު ވެސް ނަގައިގެން ބިން ސާފުކޮށްގެން ރައްޔިތުން ތިބީ. ބެލިއިރުގަ އިންޑިއާ ސަރުކާރުން ދެއްވާ ކެންސަރު ހޮސްޕިޓަލެއް ކަމަށް އޭރުގަ އެބޭފުޅުން ވިދާޅުވީ. ކެންސަރު ހޮސްޕިޓަލެއް ނެތް އިނގޭތޯ. އަޅުގަނޑުމެން ބެލިއިރުގަ މި ވާގޮތަކީ ކެންސަރު ހޮސްޕިޓަލެއްގަ ފަންޑެއް ވެސް ހަމަޖެހިފައެއް ނެތް. ކެންސަރު ހޮސްޕިޓަލެއް އެޅޭނެ ގޮތެއް ވެސް ހޯދާފައެއް ނެތް. އެކަމަކު އިއްޒަތްތެރި ރައީސް ވެސް އަޅުގަނޑު ވެސް އަދި މި އަޅުގަނޑުމެން ލާމު އަތޮޅަށް ހާއްސަކޮށް ނިސްބަތްވާ މީހުން، ތާ ލާމު ގާފު އަލިފު ގާފު ދާލުގެ އިއްޒަތްތެރި މެމްބަރުން ވެސް ވަރަށް އެދޭނެ ލާމު އަތޮޅުގަ ކެންސަރު ހޮސްޕިޓަލެއް އެޅެން. އަޅުގަނޑު ވެސް ވަރަށް ބޭނުން އިއްޒަތްތެރި ރައީސް. އެކަމަކު އަޅުގަނޑުމެންގެ މި ސަރުކާރުން ކޮންމެހެން ދޮގު ހަދައިގެން ރައްޔިތުން ތެޔޮލައްވާ އެހެން ކަންކަމެއް ނުކުރާނެ. އެންމެ ފީޒިބަލް ގޮތަކީ ކޮބައިތޯ ބައްލަވާ، އެންމެ ޑިމާންޑް އޮތް ދިމައެއްގަ އެކަން ކުރެއްވުމުގެ ވިސްނުން ރައީސުލްޖުމްހޫރިއްޔާގެ ހުންނެވި. އިއްޒަތްތެރި ރައީސް، ހޮސްޕިޓަލަށް ވެސް ވެހިކަލެއް ވެސް އަޅުގަނޑުމެން ބޭނުންވޭ. ހޮސްޕިޓަލުގަ އެމްބިއުލެންސް ވެސް މަދު. ހޮސްޕިޓަލުގަ ވަށާ ފާރު ވެސް ރާނަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، ލާމު އަތޮޅު ގަމަކީ ފުދޭވަރަކަށް މަސްވެރިން ގިނަ ތަނެއް. މަސްވެރިންނަށް ލާމު ގަމުގަ ވެސް އައިސް ޕްލާންޓެއް އަޅަން ބިމެއް އޮންނަތާ ވަރަށް ދުވަސް ވެއްޖެ. ނިމުނު ވޭތުވެދިޔަ ސަރުކާރުން ފެނަކަޔާ ހަވާލުކޮށްގެން އައިސް ޕްލާންޓެއް އަޅާ ވާހަކައެއް ވެސް ދެކެވުނު. އައިސް ޕްލާންޓު އަޅަނީ ބިމު އަޑިއަށް ކަމަށް ވާތީވެ، އިސްކޮޅު ނުޖެހޭ ވަރަށް އެތަން ވަޅުގަނޑެއްހެން ކޮނެފަ ހުންނަތާ 4 އަހަރު ވެއްޖެ. އެކަން ވެސް އަޅުގަނޑުމެންގެ ފިނޭންސް މިނިސްޓަރ ވެސް އިންނެވީމަ، އެކަން ވެސް އަޅުގަނޑުމެންނަށް އައިސް ޕްލާންޓެއް ކޮންމެހެން ވެސް މި ލިބޭނެ ގޮތެއް ހައްދަވާދެއްވުމަކީ ގަމު ދާއިރާގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ގަމަކީ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބިންބޮޑު ރަށް. އެންމެ ގިނަ ދަނޑުވެރިން ތިބޭނީ ލާމު އަތޮޅު ގަމުގަ. އިއްޒަތްތެރި ރައީސް، ކަނޑޫދޫ ލޭބަލްގަ އަޅުގަނޑުމެން މިކާ މިރުސް ވެސް އެއީ ލާމު އަތޮޅު ގަމުގަ ހައްދާ މިރުސް. އިއްޒަތްތެރި މެމްބަރު އަޝްރަގު އިންނެވިނަމަ މިކަމަށް އެއްބަސްވެވަޑައިގަންނަވާނެ. އިއްޒަތްތެރި ރައީސް، މި އެއްވެސް އެއްޗެއް ވިއްކޭނެ އެއްވެސް ގޮތެއް ނެތް. އަޅުގަނޑުމެންނަށް މި ދަނޑުވެރިން އުފައްދާ ތަކެތި ވިއްކޭނެ ގޮތެއް ހައްދަވާ ދެއްވުމަކީ ވެސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ލާމުގަމު ތުނޑީ ބަނދަރު ވަނީ ރޫޅާލާފަ. ބަނދަރު ކޮންމެހެން ވެސް މި ބަޖެޓުގެ ތެރެއިން ނިންމާދެވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ގަމު ދާއިރާގެ އަދި ފޮނަދޫ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަށް އިއްޒަތްތެރި ރައީސް މިކޮޅުގަ ނެތީމަ އަޅުގަނޑު ފޮނަދޫ ދާއިރާގެ ރައްޔިތުންގެ ވެސް ފަރާތުން ގަމު ދާއިރާގެ އަދި ފޮނަދޫ ދާއިރާގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދޭން އޮތް އުފާވެރި ހަބަރަކީ، އިރާދަކުރެއްވިޔާ 2025 ވަނަ އަހަރު ގަމު ފޮނަދޫގަ ތާރު އެޅުމުގެ މަސައްކަތް ފެށިގެން ދާނެ. މި ފެންވަރުގެ ރަނގަޅު ބަޖެޓެއް ހުށަހަޅުއްވާ ދެއްވީތީ، އަޅުގަނޑުމެންގެ ވަޒީރަށް އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ސަރުކާރަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، ބަޖެޓު 2025 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގެ ބަހުސް ހިނގަމުންދާ އިރު، ބަހުސް އަޑުއައްސަވާ ލެއްވުމަށް ވަޑައިގެން، މިނިސްޓަރ އޮފް ފިނޭންސް އަދި ދައުލަތުގެ މާލީ ވަޒީރު އޮނަރަބަލް މޫސާ ޒަމީރު އެބަ އިންނެވި. އެހެންވީމަ އަޅުގަނޑު އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންގެ ނަންފުޅުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ، ވަޒީރަށް މަރުޙަބާ ދަންނަވާ ތަހުނިޔާ އަރިސްކުރަން އަދި އެމަނިކުފާނުގެ ޓީމަށާ އެކީގަ. ދެން މިހާރު މި ހިނގަމުންދާ ބަހުސްގަ މިވަގުތު އެއްވެސް އެއްޗެއް ވިދާޅުވާން ވަޒީރު ބޭނުންފުޅުވަންޏާ އެ ފުރުސަތު އަޅުގަނޑު އަރުވާނަން. ވަޒީރަށް ލިބިވަޑައިގަންނަވާނެ މި ބަހުސްގަ 45 މިނެޓު. އެ ފުރަތަމަ ވާހަކަފުޅު ދައްކަވާފަ، މެދުކަނޑާލާފަ، އަނެއްކާ މެދުތެރެއިން ދައްކަވާފަ، އެންމެ ފަހުން ދައްކަވާފަ، ތިން ބުރަކަށް ބަހާލައިގެން ކޮންމެ ބުރަކަށް 15 މިނެޓު ލިބިވަޑައިގަންނަވާނެ. ވަޒީރު ބޭނުންފުޅުވަންޏާ މިއަދުވެސް އެ ފުރުސަތު އަޅުގަނޑު އަރުވާނަން. އެހެންނަމަވެސް ވަޒީރު ބޭނުންފުޅުވަންޏާ މި ބަހުސް އޮންނާނެ ހޯމަ ދުވަހުވެސް. އެހެންވީމަ ހޯމަ ދުވަހު ވަޑައިގެން ވާހަކަފުޅު ދެއްކެވިޔަސް އަޅުގަނޑު ހަމަ މަރުޙަބާ ދަންނަވާނަން އެކަމަށް. އެކަމަށް މިއަދު ބޭނުންފުޅުވަންޏާވެސް ފުރުސަތު އެއްވާހަކަ ދަންނަވާނަން. އައްސަލާމު ޢަލައިކުމް. އިއްޒަތްތެރި ރައީސް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުވެސް މި ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ ރާއްޖޭން ބޭރުގަ ދަތުރެއްގަ އުޅެފަ މިއަދު ހެނދުނު މިއައީ. އެހެން އަދި މިހާރު މި ދަނީ މެމްބަރުން ދެއްކެވި ވާހަކަތައް ކުޑަކޮށް ދިރާސާ ކުރަމުން އަޅުގަނޑުމެން ޓީމާ އެއްކޮށް. އިރާދަކުރެއްވިޔާ ހޯމަ ދުވަހު އަޅުގަނޑު މެމްބަރުންގެ ބައެއް ހުރި ސުވާލުތަކަށް ވެސް އަޅުގަނޑު މި ޖަވާބު އަރުވާނެ އިނގޭތޯ. މިއަދު ހަމަ އަޅުގަނޑު މި ކޮމިޓީއަށާ އަދި އޭގެ އިތުރުން ހަމަ ފްލޯގަ މި ހިނގާ ބަހުސް އަޑުއަހާލަން މިއަދު މި އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީއަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި ބަހުސް ކުރަމުން ދަނީ 2025 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓް. މި ބަޖެޓަކީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމަށް އަމާޒުކޮށް، ނަތީޖާ ނެރެދޭން އިސްކަންދީގެން އެކުލެވިފައިވާ ބަޖެޓެއް. މި ބަޖެޓުގެ އެންމެ ބޮޑު އިސްކަމެއް ދީފަވަނީ، ބަލާލީމަ އަޅުގަނޑުމެންގެ ގެދޮރުވެރިކަމަށް ކަމަށް. މީ ދިވެހި މީހާ ގެދޮރުވެރި ކުރުވާނެ ބަޖެޓެއް. އަދި ހަމައެހެންމެ ސިއްހަތު، ތައުލީމް އަދި އިޖްތިމާޢީ ރައްކާތެރިކަމަށް ވެސް ހާއްސަ ސަމާލުކަމެއް ދީފައިވާ ބަޖެޓެއް. ތައުލީމީ ދާއިރާއަށްވެސް ދާއިރާ ބަލާލާއިރު، ސްކޫލްތަކުގެ ވަސީލަތްތައް އިތުރުކޮށް، ޓީޗަރުންގެ ފެންވަރު މަތިކުރުމަށް ބޮޑު އިސްކަމެއް ދީފައިވާ ބަޖެޓެއްކަން ފާހަގަވޭ. މި ބަޖެޓުން ސީދާ ސަރުކާރުން ހިންގާ މަޝްރޫޢުތަކަށް 1.5 ބިލިއަން ރުފިޔާ ހޭދަކުރުމަށް ހަމަޖެހިފައިވޭ. މި މަޝްރޫޢުތައް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ކުރިއަށް ދާނެކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ސޯ، މި ބަޖެޓުގެ އަމާޒަކީ މަޝްރޫޢުތައް ފަށާ ނިންމާ ރައްޔިތުންނާ ހަވާލުކުރުން. އެއްވެސް ހާލެއްގަ ފައްޓާފަ ވަކި ހިސާބަކުން ދޫކޮށްލާ ގޮތަކަށް އޮތް ބަޖެޓެއް ނޫން. މި ބަޖެޓުގެ ކަންކަމަކީ ފަށާ ގޮތަށް އެ ނިންމާފަ ރައްޔިތުންނާ ހަވާލު ކޮށްފައޭ އަޅުގަނޑުމެން މި ކަންތައްތައް ނިންމާނީ. ހާއްސަކޮށް އަދި ގައްދޫ ވާދޫ ދާއިރާގެ ތަރައްގީއަށް މި ބަޖެޓުން ބޮޑެތި ކަންތައްތަކެއް ހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. ސޯ، މި ދާއިރާއަށް ބޭނުންވާ މުހިންމު ކަންތައްތަކަށް އަޅުގަނޑު ބަލާލާއިރުގަ، މި ދާއިރާ ބޭނުން ގައްދޫ މިސާ ބަލާލާއިރުގަ، ގައްދޫ ދާއިރާއަށް ހޮސްޕިޓަލެއް އެޅުމަށް ކުރީ ވޭތުވެދިޔަ ސަރުކާރުތަކުގެ ވަރަށް ބައިވަރު މަސައްކަތެއް ކޮށްފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. ކޮންމެ ފަހަރަކުވެސް ބަޖެޓުގެ ބޮޑެތި އަދަދުތަކެއް ޖަހަން. އެކަމަކު އަމަލީ ގޮތުން އެއްވެސް ކަމެއް ވެފައެއް ނެތް. އަބަދުވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ އެ ހޮސްޕިޓަލް އަޅާދީފީމޭ، އަޅަނީއޭ، މި އަޅަނީ ކޮންތާކު ކިހިނެއް ކޮން ވަގުތެއްކަމެއް އަޅުގަނޑު އެނގިފައެއް ނެތް. އިރާދަކުރެއްވިއްޔާ މި ބަޖެޓުން ގައްދޫގެ ހޮސްޕިޓަލެއް އެޅިގެން ދާނެކަން އެއީ ހަމަ ޔަގީން ކަމެއް. ދެން މި ބަޖެޓު މި ބަލާލާއިރުގަ ހޮސްޕިޓަލްގެ ވާހަކަ. މި ހޮސްޕިޓަލް އަޅާފި ކަމުގަ ވަނީނަމަ، ހަގީގަތުގަ ވެސް ގައްދޫ ކައިރީގަ ހުރި ރަށްތަކަށް ވަރަށް ގިނަ ފަސޭހަތަކެއް ކުރިމަތިވެގެން ދާނެ. ސަބަބަކަށް ވަނީ ގައްދޫ މި އިންނަނީ އަތޮޅު ހޮސްޕިޓަލާ އެންމެ ދުރުގަ އޮތް ރަށަކަށް ވެފަ. މި ރަށަކަށް ވާއިރުގަ މި ގައްދޫ، ވާދޫ، ގެމަނަފުށި، ކަނޑުހުޅުދޫ މި ސަރަހައްދުގަ ތިބި ރަށްތަކަށް ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބިގެން ދާނެ. އިއްޔެއާ ހަމައަށްވެސް އަޅުގަނޑު ބަލާލާއިރުގަ އާސަންދައަށް އެކަނި މީހުން އިނގިއްޔެއްގަ ރިއްސާލިޔަސް އެ ކިހިނެއް ވެފައިންތޯ ކަމެއް ބަލާލަން ވެގެން އަޅުގަނޑު ފުރާގެން ދާން މިޖެހެނީ ތިނަދުއަށް. ތިނަދުއަށް ދާއިރުގަ އާސަންދަ ވަރަށް ބޮޑެތި ހޭދަތަކެއް ކުރަމުން ދިޔަ ލޯންޗަށްވެސް އަދި އެހެނިހެން ހަރަދުތަކަށްވެސް. އެހެން ކަމަށް ވާނަމަ، މީ ސަރުކާރަށް މީ ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބިގެންދާނެ ކަމެއް ކަމަށް ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން ކޮންމެ ބަޔަކުވެސް އަބަދުވެސް ވާހަކަ ދައްކާނެ ތިމަންނަމެންގެ ވެރިކަމުގަ ތިމަންނަމެން ބައިވަރު ކަންތައްތަކެއް ކޮށްދިނީމޭ، ރައްޔިތުންނަށް ބައިވަރު ލޯންތަކެއް ދިނީމޭ. ރަނގަޅު ބައެއް މި ރައްޔިތުންނަށް އެބަހުރި ލޯންތަކެއް ލިބިފަވެސް، އެސްއެމްއީ މެދުވެރިކޮށްވެސް އެހެން ގޮތަށް ލޯންތަކެއް ލިބުނު. އެކަމަކު މި ލޯންތައް ލިބިފަ މިއޮތީ އެމީހުންނަށް މަންފާއެއް ލިބޭ ގޮތަށް އެމީހުން ވަކި ބަޔަކަށް ދީފަ އޮތް ލޯންތަކެއް. އެހެންވީމަ، ހަގީގަތުގަ ވެސް އެއީ ކޮންމެހެން ދިވެހި ރައްޔިތުންނަކަށް ނުވަތަ ގައްދޫ ދާއިރާގެ ރައްޔިތުންނަށް ކޮށްދިން ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ އެމީހުންނަށް ފައިދާ ވާ ގޮތަށް، މަންފާއެއް ވާ ގޮތަށް ކޮށްދީފަ އޮތް ކަންތައްތަކެއް. ހަމަ އެގޮތަށް، އެބަ ބުނޭ މިހާރު އަޅުގަނޑު ބަލާލާއިރުގަ ވާދޫ، އަޅުގަނޑު ކައިރި ވާދޫއަކީ ބިން ބޮޑު ފަސްގަނޑު ރަނގަޅު ރަށެއް. ކޮންމެ ގޮތެއްވިޔަސް ދަނޑުވެރިން ގިނަ ރަށެއް. ހަމަ ދަނޑުވެރި ގޮތުން ވެސް ވާދޫއަކީ ތަރައްގީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ރަށެއް. އިރާދަކުރެއްވިއްޔާ ދަނޑުވެރި ގޮތުން ވާދޫ ތަރައްގީވެގެން ދާނެ ކަމަށް ޝައްކެއް ނުކުރަން. އާރާ ބާރާ ނުފޫޒުގަ އޮތް މީހަކު، ހުރި މީހަކު ވާދޫގަ ހުރި. ވޭތުވެދިޔަ 5 އަހަރު ތެރޭގަ ވާދޫއަށް ކޮށްދެވުނީ ކޮން ކަމެއްތޯ އަޅުގަނޑު ބަލާން ވެސް އެބަޖެހޭ. ރަނގަޅު މަސައްކަތްތަކެއް ފައްޓާފަ އެބަހުރި. ވާދޫ އެކަންޏެއް ނޫން، މުޅި ރާއްޖޭގެ ވެސް ބައިވަރު މަސައްކަތްތަކެއް ފައްޓާފަ އެބަހުރި. އެއްވެސް ތަނެއް ނިމިފައެއް ނެތް. ނުވައުގަ އެތަންތައް ހަދަން ފައްޓާފަ، ބައިވަރު މީހުންނަށް ވަޒީފާތަކެއް ދީފަ، މުޅި ގައުމު ހަލަބޮލި ކޮށްލާފަ އޮތީ. ރައްޔިތުން ހާލުގަ ޖައްސާފަ އޮތީ. މިއަދުވެސް ހަގީގަތުގަ މި ސަރުކާރަށްވެސް އުނދަގޫވެ މިއުޅެނީ، އޭރުގަ މި ހޭވި ހަޑިތަކެއް ހައްލު ނުވެގެން މި އުޅެވެނީ. މީ އަޅުގަނޑުމެންނަށް ދިމާވެފައިވާ ގޮންޖެހުންތަކަކީ. އިރާދަކުރެއްވިއްޔާ މި ބަޖެޓުން ރައްޔިތުން އެދޭ ހެޔޮ ބަދަލެއް ރައްޔިތުންނަށް ފެނިގެން ދާނެ. ގައްދޫ ވާދޫ ރައްޔިތުންނަށްވެސް ހެޔޮ ބަދަލެއް ފެނިގެން ދާނެ ކަމާމެދު އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. ދެން ވާދޫއަކީ މި ބިންގަނޑު މަޑު ރަށެއް. އެހެންވުމުގެ ސަބަބުން ވާރޭ ވެހިއްޖެ ކަމުގަ ވަނީނަމަ، ހިނގާ ބިގާވެ އުޅެން އެއްޗިހި ދުއްވަން ވަރަށް އުނދަގޫ ރަށެއް. އެހެންވެ އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަޅުގަނޑު ޔަގީން ވެސް ކުރަން އިރާދަކުރެއްވިއްޔާ، މި ބަޖެޓުގަ ވާދޫގެ މަގުތައް ހެދިގެން ދާނެ ކަމަށް. މިހާރު ނަރުދަމާ އިރާދަކުރެއްވިއްޔާ ދަނީ ނިމުމަކާ ގާތަށް. ނަރުދަމާ ނިމޭހާ ހިސާބުގަ އިރާދަކުރެއްވިއްޔާ ތާރައެޅުމުގެ މަސައްކަތް ވާދޫގަ ކުރިއަށް ދާނެ ކަން އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. ދެން ކުރިން ވެސް ބުނިހެން، ކުރީ ސަރުކާރުން ނުވަތަ މި ވޭތުވެދިޔަ ސަރުކާރުތަކުން މަސައްކަތްކޮށްފަ ހުރި ޕްރޮޖެކްޓްތަކެއް ފައްޓާފަ ހުރި. އެއްވެސް ޕްރޮޖެކްޓެއް މިއަދާ ހަމައަށް ނިމިފައެއް ނެތް. ގައްދޫގަވެސް ބައިވަރު ޕްރޮޖެކްޓްތަކެއް ފައްޓާފަ ހުރި. ތާރުއަޅަން ވެސް ފައްޓާފަ ހުރި. އެކަމަކު އެ ތާރަ އަޅަން ފައްޓާފަ ހުރި ތަނެއް ނިމިފައެއް ނެތް. އެ ތާރުއަޅަން ވެގެން ލާރިތަކެއް ވެސް ސަރުކާރުން ދިން ކަމަށް ވޭ. އެ ލާރިތަކަށް ވީ ގޮތެއް ވެސް ނޭނގެ. އެ ލާރި ގެންދިޔައީ ކާކުގެ އެކައުންޓަށް ކަމެއް ވެސް ނޭނގެ. އެކަމަކު އަޅުގަނޑު ރަނގަޅަށް ބަލާލާއިރުގަ އެ ވެފައިން ގޮތް އެތާގެ ވެރިންނަށް ތިބި މީހުންގެ ޖީބުތަކުގަ ނުވަތަ އެކައުންޓްތަކުގަ ލާރި ހުރިކަމަށް ވެސް މައުލޫމާތު ލިބިގެންދޭ. އެހެންވީމަ، މީ ވެސް އަޅުގަނޑު ބަލާލަން ޖެހޭ ކަންތައްތަކެކޭ. އަބަދުވެސް އަޅުގަނޑު މި ކަންތައްތައް މި ކުރީ ވާހަކަ ދައްކާއިރުގަ. ސޯ، އަބަދުވެސް އެމީހުން ބަލަނީ ތިމާމެންގެ އަތުން އާރާ ބާރު ގެއްލޭއިރަށް ގައުމަށް ރައްޔިތުންނަށް ކޮންމެސް ކަހަލަ ނުބައި މެސެޖެއް ދެވޭތޯ މި މަސައްކަތް ކުރަނީ. ރައްޔިތުން މެދުގަ ފިތުނަ އުފައްދަން. އަދުގެ ސަރުކާރުން މަސައްކަތް ކުރަނީ ރައްޔިތުންނަކީ އެއްބައިވަންތަ، އެކުވެރި މާހައުލެއްގަ ދިރިއުޅޭނެ ބަޔަކަށް ހެދުމަށް. މި އެމީހުން އަބަދުވެސް މަސައްކަތް މިކުރަނީ ގައުމުގެ އިޖްތިމާއީ ފޭރާން ވީދާލުމަށް. މި ސަރުކާރުގެ މިއޮތް ބަޖެޓުން ފައިދާވާނީ ރައްޔިތުންނަށް. ރައްޔިތުން ނުޖެހޭނެ މީހެއް ކައިރީގަ ކަމަކަށް އާދޭސް ކުރާކަށް ނުވަތަ ބުނާކަށް، ލޯނެއް ހޯދާވެސް ބުނާކަށް ނުޖެހޭނެ. އިރާދަކުރެއްވިއްޔާ އާސަންދަ ކަމެއްގަ ވިޔަސް މީހެއް ކައިރީ އާދޭސް ކުރާކަށް ނުޖެހޭ ގޮތަށް މި ބަޖެޓް ފަރުމާކޮށްފަ މިއޮތީ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަނީ، މި ބަޖެޓަކީ ރައްޔިތުންގެ އެންމެ އަސާސީ ބޭނުންތަކަށް އަމާޒުކޮށް، ނަތީޖާ ނެރެދިނުމަށް އިސްކަން ދީގެން އެކުލަވާލެވިފައިވާ ބަޖެޓެކޭ. މި ބަޖެޓުން ރައްޔިތުންނަށް އެދެވޭ ކުރިއެރުމެއް ލިބިގެންދާނެ ކަމާމެދު އަޅުގަނޑު ޔަގީން ކުރަން. މީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝިފާޒަށް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ރޯގާ ޖެހިފަ ހުރީމަ ކުޑަކޮށް އަޑުގަ އެބައުޅޭ ކަންކުދި ކަމެއްވެސް. އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން މި 2025އަށް ދައުލަތުން ހުށަހަޅާފަ މިވާ ބަޖެޓަށް އަޅުގަނޑު ހަމަ ފުރިހަމައަށް ތާއީދު ކުރަން. މި ބަޖެޓުގަ ހުރި ކަންބޮޑުވުންތަކެއް ބައެއް ބޭފުޅުން އެކި ގޮތްގޮތަށް އެކި ޕްލެޓްފޯމްތަކުގަ ފާހަގަކުރަމުން ދާއިރު އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ދެން މި މުޅި ފޮތް، ބަޖެޓް ފޮތް ބަލާލީމަ، ދިވެހި ދައުލަތުން ދިވެހި ރައްޔިތުންނަށްޓަކާ އެ ރައްޔިތުންދެކެ ވާ ލޯބި ވަރަށް ރަނގަޅަށް ހާމަވެގެން ދެލި ގަލަމުން ލިޔެވިފަ އަކުރުތައް ހުރީ ވަރަށް ރަނގަޅަށް ސާދާކޮށް، މައްސަލަތަކަށް، ގައުމީ މައްސަލަތަކަށް ހައްލު ލިބޭ ގޮތަށްކަން. މި ބަޖެޓުގަ އަޅުގަނޑުމެން އަބަދުވެސް ދިވެހި ރައްޔިތުން މި ދައްކާ ވާހަކަޔަކީ ޒަމާނުން ފެށިގެން ރައްޔިތުންނަށް އިންސާފު ނުލިބޭ ވާހަކަ. އެ އިންސާފުވެރިކަން މި ބަޖެޓުގެ ތެރެއިން ގެނައުމަށް މުޅި ބަޖެޓުގަ އެބަ ބާރު އެޅިގެން ދޭ. އޭގެ އިތުރަށް ގައުމުގެ ރައްކާތެރިކަމާ އަދި އިސްތިގުލާލާ މި މައްސަލަތަކަށް މި ބަޖެޓުން އެބަގެން މަގު ކޮށާދޭ. އަޅުގަނޑުމެން ވަކިވަކި މެމްބަރުން މި ފާހަގަކުރަމުން ގެންދަނީ އެ ބޭފުޅެއްގެ ދާއިރާ، އެ އިއްޒަތްތެރި މެމްބަރެއްގެ ދާއިރާގެ ވާހަކަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް އިދިކޮޅުން ކުރާ އެންމެ ބޮޑު ސުވާލަކީ، ތި ދާއިރާގެ ވަކި ރަށަކަށް އޮތީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑު ނެތިން ވަކި ރަށެއްގެ ވަކި ކަމެއް. އަޅުގަނޑުމެން މި ދިވެހި ދައުލަތުގެ 2025 ވަނަ އަހަރަށް މި ހުށަހެޅިފައި ބަޖެޓުގެ އަޅުގަނޑުމެން ބޭނުންވަނީ ގައުމީ މަސްލަހަތު އިސްކޮށް، މުޅި ގައުމުގަ މިހިރަ ބޮޑެތި މައްސަލަތަކަށް ހައްލު ލިބިގެންދާ. އެހެން ނަމަވެސް، އަޅުގަނޑުވެސް އަޅުގަނޑުގެ ދާއިރާގަ ހިމެނޭ ތިން ރަށުގެ ކަންކަމާ ދޭތެރޭގަ، އެ ދާއިރާގަ ހިމެނޭ ރައްޔިތުންގެ ކަންބޮޑުވުމާ ދޭތެރޭގަ އަޅުގަނޑުގެ ވެސް ހިތުގަ އެ ކަންބޮޑުވުންތަކަށް ހައްލު ލިބިގެން ދިޔުމަށް އެދޭ ވާހަކަ މި ފުރުސަތުގަ ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިހާތަނަށް މާޒީގަ ހުށައެޅޭ ބަޖެޓުތަކުން ނުލިބޭ، ބަޖެޓުގަ އަދި ޖަހާފަ ވަކި ޕްރޮޖެކްޓެއް އޮތްކަމުގަ ވިޔަސް، އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް އިނގޭ ހަގީގަތަކީ، މާކުރަތު ބަނދަރުގެ މަސައްކަތަކީ 15 އަހަރު ވަންދެން ބަޖެޓުގަ ޖަހާލަ ޖަހާލަ އޮންނަ ކަމެއްކަން މިއަދާ ހިސާބަށް ވެސް އެ މަސައްކަތެއް ނިމިފާ ނުވާކަން. އެހެން ނަމަވެސް، މިއަދުގެ ރައީސް ޖުމްހޫރިއްޔާއަކީ ދިވެހިންދެކެ އިންތިހާއަށް ލޯބިވާ އަދި ވައުދު ފުއްދާނެ ރައީސެއްކަން އިނގި ތިބެ، އަޅުގަނޑުމެން މިތިބީ ރައީސަށް، މިއަދުގެ ރައީސް ޖުމްހޫރިއްޔާ އެކީގަ އަޅުގަނޑުމެން ރައީސްގެ ކިބައިން އެދުނުހާ ކަމެއް މި ދިވެހި ރައްޔިތުން، އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން އެދުނުހާ ކަމަކަށް ރައީސް ވަނީ ވަރަށް ފުރިހަމަ ގޮތެއްގަ މިކަންކަން ކޮށްދިނުމަށްޓަކާ ރިޔާސީ އިންތިހާބުގަ ވެވަޑައިގެންނެވި ވައުދުތައް ލިޔުއްވާ އާއްމު ކުރައްވާފަ. އެހެންވީމަ، އެކަންކަމަކާ ދޭތެރޭގަ ޝަކުވާ ކުރުމެއް ނޫނީ، އެކަންކަމާ ދޭތެރޭ ޝައްކު ކުރުމުގެ ޖާގައެއް އަޅުގަނޑުމެންނަކަށް ނެތް. އަޅުގަނޑުމެން ދާއިރާގަ ހިމެނޭ ތިން ރަށުގަ ރައްޔިތުން ވަކިވަކި ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ ހިންގުމަށް އެ ރައްޔިތުން އެދޭ ކަންކަމަށް ބަލާލާއިރުގަ، އަޅުގަނޑުމެންނަށް މި ފާހަގަ ކުރެވެނީ، މީގެ ތެރޭގަ އެންމެ ބޮޑެތި މައްސަލައެއް މި ހިމެނޭ ރަށްގިރުމުގެ މައްސަލަ. މީ މުޅި ރާއްޖެއަށް ދިމާވެފައި މައްސަލައެއް. މީ ވަކި އަޅުގަނޑުގެ ދާއިރާގަ ހިމެނޭ މާކުރަތް، އުނގޫފާރު، ހުޅުދުއްފާރަށް ދިމާވެފައި މައްސަލައެއް ނޫން. މި މައްސަލައަށް ހައްލު އަންނަން ޖެހޭނީ މުޅި ދިވެހި ރާއްޖެއަށް އަންނަ ހައްލެއްގެ ތެރޭގަ. މި ހައްލު އައުމުގަ އަޅުގަނޑު ވެސް ހަމަ އެދެން ނުހަނު އަދަބުވެރިކަމާއެކީގަ މި 5 އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ދާއިރާގެ ތިން ރަށުގެ ވެސް މި ރަށްރަށަށް ދިމާވެފަ މިވާ މައްސަލައަށް ހައްލު ލިބިގެން ދާ. މާކުރަތުގެ ބަނދަރުގެ ވާހަކަ އަޅުގަނޑު ތަކުރާރުކޮށް ފާހަގަކުރަމުން ގެންދަނީ ޒަމާންވީ މައްސަލައެއް. މާކުރަތަކީ ފާއިތުވެދިޔަ މާޒީ ތެރޭގަ ހަމަ އަޅާނުލެވި އެކަހެރި ކުރެވިފަ ދޫކުރެވިފައިވާ ރަށަކަށް ވާތީވެ. އަޅުގަނޑު އިންތިހާބު ތެރޭގަވެސް ފާހަގަކުރެވުނީ ސަރުކާރުތަކުން މިގޮތަށް ބަޖެޓުގަ ކަންކަން އަދި ލިޔެވިފަ ވީނަމަވެސް، އެކަންކަން ތަންފީޒު ކުރުމުގެ ކެޕޭސިޓީ އެ ބަޖެޓު ތެރެއިން ލިބިފަ ނުވާތީ ކަމެއް ނޫނިއްޔާ، އެ ވެރިކަންތަކުގަ އިހުމާލުވެފަ ވާތީ ކަމެއް އަޅުގަނޑު ވަކި ގޮތަކަށް ނިންމާފަ އެކަމެއް ހާމަކުރާކަށް ނެތި. އެހެން ނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެކަންކަން ނުވެވާ އޮތީ ކޮންމެސް ބައެއްގެ އިހުމާލުންނޭ. ނޫނީ ކޮންމެސް ކަމެއްގެ އިހުމާލުންނޭ. އެއީ އެކަންކަން އެގޮތުގަ ބަހައްޓާ އަޅުގަނޑުމެންނަށް އޮތީ ކުރިމަގު ބިނާކުރުން. ކުރިމަގު ބިނާކުރާއިރު މިގޮތަށް ބަޖެޓުގަ ހިމެނޭ ވަކިވަކި ކަންކަމަށް ވުރެ މުޅި ގައުމީ މަސްލަހަތު އިސްކޮށް، އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންގެ ވެސް މިހުރި ކަންބޮޑުވުންތަކަށް ހައްލު ލިބިގެން ދާނެކަން އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ މަގުތައް ހެދިގެން ދާއިރުގަ ފުރަތަމަ ކަމަކަށް ވެސް އޮތީ ފުރަ މާލެއަށް. ފުރަ މާލޭގެ މި ރާއްޖޭގެ އެންމެ ބޮޑު އާބާދީ އޮތް ފުރަ މާލޭގެ މަގުތައް އޮތީ ވަރަށް ނާޒުކު ހާލަތެއްގަ. އެކަމަކު އެ މަގުތައް ހެދުމަށްޓަކާ އެންމެ ފުރަތަމަ ވެސް ރައީސް ޑޮކްޓަރ މުއިއްޒު ކުރެއްވި މަސައްކަތާ އެކީގަ މިހާރު އެވަނީ އެ މަސައްކަތުގެ އަލިމަގެއް ފެނިފަ. އެހެންވީމަ އަޅުގަނޑުމެން ޔަގީން ކުރަނީ މި މާލޭގެ ބިޔަ ޕްރޮޖެކްޓަށް ފަހުގަ އަދި 2025ގެ ބަޖެޓް ފާސްވެގެން އަމަލީ މަސައްކަތަށް ނުކުންނައިރުގަ ވަކި އުނގޫފާރު، ހުޅުދުއްފާރު، މާކުރަތުގެ މަގުތަކެއްވެސް ދޫވެގެންނެއް ނުދާނެޔޭ، އެކަންކަމަށް ހައްލު ރައީސް ހޯދާ ދެއްވާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ދާއިރާގައި ހިމެނޭ އުނގޫފާރަކީ ރާ އަތޮޅުގެ އަތޮޅުވެރިކަން ކުރާ ރަށް. އަދި ގިނަ ހިދުމަތްތަކެއް އެ އަތޮޅުގެ ރައްޔިތުން މި ގިނަ ހިދުމަތްތަކެއް ހޯދުމަށްޓަކާ ދާންޖެހޭ ވެސް ރަށް. އަޅުގަނޑުމެންނަށް ލިބޭ އުފަލަކީ ގައުމީ ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލުމުގެ ވިސްނުމާ އެކީގަ ރައީސް މިވަނީ އާބަން ސެންޓަރެއްގެ ގޮތުގަ އުނގޫފާރު ތަރައްގީ ކުރުމަށް ނިންމާފަ. އެކަމަށްޓަކާ އަދުގެ ރައީސަށް އަޅުގަނޑު ހަމަ އިހުލާސްތެރިކަމާއެކީ ޝުކުރު އަދާކުރަން. އާބަން ޑިވެލޮޕްމަންޓް ބިލް ރައްޔިތުން މަޖިލީހުން ފާސްވެ، ގާނޫނީ ބާރުވެރިކަމާއެކީގަ މިރަށްރަށް ތަރައްގީވެގެން ދިއުމަކީ ހަގީގީ އިންސާފުވެރި ތަރައްގީއެއް ގެނެވޭނެ ގޮތް. އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން މާޒީގަ އޮންނަ ގޮތަކަށް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކީ ފަޅު ހަދާ، މަގު ހަދާ، އަދި އިންފްރާސްޓްރަކްޗާ އެހެނިހެން މަސައްކަތް ކުރާ ބައެއްގެ ގޮތުގައި. އެ މެމްބަރުން ފަހަތުން ރައްޔިތުން ދުވެ، އަދި އެ މެމްބަރުންނަށް ގުޅައިގެން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގައި އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑުމެންނަށް މިއަދުގެ ރައީސްގެ ފަރާތުން މި ފެންނަމުންދާ ހަގީގަތަކީ، މިފަދަ މައްސަލަތަކަށް ހައްލު ގައުމީ ވިސްނުމެއްގަ ގެނެސްދެއްވާ ދިވެހި ރައްޔިތުންނަށް އިހުލާސްތެރި ކަމާއެކީގަ ހިދުމަތްކުރުމުގެ ވަރަށް ފުރިހަމަ މިސާލެއް. އަޅުގަނޑުމެންނަށް ދާއިރާގަ ޒުވާނުންގެ ފަރާތުން އެންމެ ބޮޑަށް މި އަންނަ ފޯނު ކޯލްތަކުގަ ހުށައެޅޭ ޝަކުވާއަކީ ކުޅިވަރުގެ ވަސީލަތްތައް ނެތުމުގެ ޝަކުވާ. އެކަންކަން ވެސް ހައްލުވެގެން ދާނެކަން މި ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ. ފާއިތުވެދިޔަ ފަސް އަހަރު ވެސް އުނގޫފާރުގެ ޒުވާނުން ނުހަނު އެދި އެދި ތިބި ފުޓްބޯޅަ ދަނޑު މިއަދާ ހިސާބަށް ވެސް ވަނީ ނުހެދި. ނަމަވެސް، މިއަދުގެ ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ފެހި ސިގުނަލެއް ދެއްވާފަ، 2025ގަ މިކަން ފެށިގެން ގޮސް، އުނގޫފާރުގެ ޒުވާނުންނަށް ކުޅިވަރު ކުޅެވޭނެ ފުރިހަމަ ފުޓްބޯޅަ ދަނޑެއް ލިބިގެން ދާނެކަމާ ދޭތެރޭގަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދި މާކުރަތުގަ ފުޓްސަލް ދަނޑު ހަލާކުވެ ކުޅުމުގެ ފުރުސަތު އެ ޒުވާނުންނަށް ގެއްލިފަ ވާތީ، އެކަންކަމަށްވެސް އަޅުގަނޑުމެން ކަންބޮޑުވާ ހާލު ހަމަ ހުޅުދުއްފާރުގެވެސް ދަނޑު ނުނިމޭތީ، އެ ޒުވާނުންގެ ކަންބޮޑުވުން އަޅުގަނޑު މިތާ ހިއްސާކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިއަދުގެ ރައީސްގެ ފަރާތުން އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ސިއްހީ ދާއިރާއަށް އަދި ތައުލީމީ ދާއިރާއަށް ބަހައްޓަވާ އަހުމިއްޔަތުކަން. މި ބަޖެޓުގެ ތެރެއިން އެ ދާއިރާތަކުން ވަކި އުނގޫފާރު ދާއިރާއެއްވެސް އުނިވެގެން ނުދާނެކަން އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. މިއަދުގެ މުޅި ބަޖެޓަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތަކަށް ހަމަ ކުރިންވެސް އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ހައްލު ހޯދާ ދެއްވުމަށް ރައީސްގެ ވިސްނުންފުޅު ހުންނެވިކަން، އަދި އެ ވިސްނުންފުޅުގަ މި ބަޖެޓު ތައްޔާރު ކުރައްވާފަކަން. އެހެންވެ މި ބަޖެޓާ ދޭތެރޭގަ މި ބަޖެޓުގެ މަސައްކަތް މިހާ ފުރިހަމަޔަށް ނިންމަވާ ދެއްވާ ރައީސް ޑޮކްޓަރ މުއިއްޒު އަޅުގަނޑުމެންނާ ހިސާބަށް ފޮނުވާ ދެއްވުމުގަ މި ބަޖެޓު ތައްޔާރު ކުރުމުގަ ބައިވެރިވި އެންމެހާ ފަރާތްތަކަށް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަމުން، މި ބަޖެޓުން އަޅުގަނޑުމެން އުނގޫފާރު ދާއިރާއަށް ފުރިހަމަ އަދި ހުރި ދަތިތަކަށް ހައްލު ލިބިގެން ދިޔުމަށް އަޅުގަނޑު އެދޭ ހާލު، މި ރާއްޖޭގަ މިހިރަ މައްސަލަތަކަށް ގައުމީ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިވަގުތު ބަހުސްގަ ބައިވެރިވުމަށް އެދިވަޑައިގެންފަ ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުން ކޮމިޓީތަކުގެ މަސައްކަތުގަ ތިއްބެވުމާ އެކީގަ އިތުރު ބޭފުޅަކު މިވަގުތަކު ނެތް އަޅުމެންނަކަށް މި ބަހުސްގަ މިއަދު ބައިވެރިވަޑައިގަންނަވާކަށް. އެހެންވީމަ އަޅުން މި ގަސްތުކުރަނީ ބަޖެޓް ބަހުސްގަ މިހާރު ކުރިއަށް މިދާ ޖަލްސާގެ މި ދަންފަޅީގެ މަސައްކަތް މިހާ ހިސާބުން ނިންމާލަން. ދެން މި ޖަލްސާގެ އެހެން ދަންފަޅިއެއް އޮންނާނީ އަންނަ ހޯމަ ދުވަހު ހެނދުނު 9 ޖަހާއިރު ކަމުގަ ދަންނަވަމުން، ޖަލްސާ ނިމުނީކީ ނޫން، ޖަލްސާގެ މި ދަންފަޅީގެ މަސައްކަތް މިއަދަށް މި ނިންމާލީ. ހަމަ މި ޖަލްސާގެ އަނެއް ދަންފަޅި އަންނަ ހޯމަ ދުވަހު 9 ޖަހާއިރު ފެށޭނެ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. އާދެ، އަނެއްކާވެސް ހަފްތާ 52 މި ޝޯ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަނެއްކާވެސް އަޅުން ހަމަ ބައެއް ސުވާލުތަކާގެން ކުރިއަށް ދާނަން. ދެންމެ